بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 54 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ވަރަށް ގިނަ ތަފާތު އެކި މައްސަލަތަކުގަ ކުރެފަވާ ދީނީ ސުވާލުތަކަށް މިހާތަނަށް ޝޭޚު ޖަވާބު އަރުވާފަ ވަނީ. މިރޭ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެ ދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ސުވާލަކީ، އަޅުގަނޑު މީހެއްގެ ކައިރިން ލާރި ނެގީ މީހަކު ވަކި ވަރަކަށް ދޭ ގޮތަށް ނަމަވެސް، ވެރިފަރާތުން ލާރި ދެމުން އަޅުގަނޑު ކައިރިގަ ބުނީ، ލާރި ދީ ހަމަވުމުގެ ކުރިން އޭނާ މަރުވެއްޖެނަމަ ބާކީ ބައި މާފުވީއޭ. މިގޮތަށް މަރުވުމުން މާފު ވާނެތޯއޭ ހަމަ ހަގީގަތުގަ ވެސް އެ ލާރި؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ދަރަނި ދޭ މީހާ އޭނާ ދަރަނި ދިނީ ވަކި މުއްދަތަކަށް. ދެން މިހާރު އާއްމު ގޮތެއްގަ ދަރަނި ދިނުން މި އިންނަނީ ވަކި މުއްދަތަކަށްތާ މި އިންނަނީ. އާދެ. ދެން އަދި ދަރަނި ދޭއިރުގަ އެ ދަރަނި ލިޔުމަށާ، އެކަމަށް ދެ ހެކިވެރިން ހެކި ކުރާށާ، އެ ހުރިހާ އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއީ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގެ އެންމެ ތެދުވެރި ޒަމާނުގަ. އެއީ އާޔަތުލް މުދާޔަނާ، އެންމެ ދިގު އާޔަތް ކީރިތި ޤުރުއާނުގަ، يا أيها الذين آمنوا إذا تداينتم بدين، އެ އާޔަތް. އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ ދަރަނީގެ ހުރިހާ ވާހަކައެއް ބަޔާންކޮށްދެއްވާފަ. ތިޔަބައިމީހުން ދަރަނީގެ މުޢާމަލާތެއް ކުރާ ކަމުގަ ވާނަމަ، އެއީ ކަނޑައެޅިގެންވާ މުއްދަތަކާ ހަމަޔަށް. އާއްމު ގޮތެއްގަ ދަރަނި މި ކަނޑައެޅިގެންވާ މުއްދަތަކާ ހަމަޔަށް މި މުޢާމަލާތް މި ކުރަނީ. ކުރާ ކަމުގަ ވަންޏާ އެ ކަންތައް ލިޔާށޭ. ލިޔާށޭ އަދި އެކަމަށް ދެ ހެކިވެރިން ހެކި ކުރާށޭ. އެގޮތަށް މިއޮތީ އުސޫލުތައް ކަނޑައަޅުއްވާފަ. ދެން މިސާލަކަށް އޭނާ، ދަރަނި ދިން މީހާ އަތްމަތި ދަތިވެއްޖިއްޔާ އޭނާ މުހުލަތު ދޭން ވެސް އެބަ އަންގަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ހަމަ ބަޤަރާ ސޫރަތުގަ، وإن كان ذو عسرة فنظرة إلى ميسرة. އަތްމަތި ދަތި މީހެއް ކަމުގަ ވެއްޖިއްޔާ އޭނާ ތަނަވަސްކަން ލިބެންދެން އޭނާ މުހުލަތު ދޭށޭ. وإن كان ذو عسرة فنظرة إلى ميسرة وأن تصدقوا خير لكم. އަދި ތިޔަބައިމީހުން މާފުކޮށްދީފި ކަމުގަ ވާނަމަ އެއީ އަދި މާ ހެޔޮކަން ބޮޑޭ. އެ ދަތި މީހާ އޭނާ އަތްމަތި ދަތިކަން އެ ދަރަނި ދިން މީހާ އެބަ އެނގޭ، އެނގިގެން އޭނާ މާފުކޮށްލީ. އެކަންތައް މާފުކޮށްލާފި އަދި އޮތީ ހެޔޮކަމުގެ އެތައް ގުނައެއް އޭނާ ލިބިފައި އޮތީ. ދެން މިސާލަކަށް ތިތާނގަ ތި ބަޔާން ކުރީ މިސާލަކަށް އޭނާ މަރުވަމުން އޭނާ ދަރަނި ދީފަ މިބުނީ، އެ ދަރަނި އަދާ ކުރަމުން ދާށޭ، ދެން ތިމަންނަ އެ ހާލަތުގަ ހުއްޓަ މަރުވެއްޖިއްޔާ، ދެން ނުދައްކާ އޮތް ބައި މާފޭ. ވަރަށް ބޮޑު އަޖުރެއް އޭނާ ލިބިގެން ދާނެ ކަމުގަ. އާދެ. ވަރަށް ބޮޑު އަޖުރެއް ލިބިގެން ދާނެ. އެކަން އެގޮތަށް ކުރެވޭނެ. އަދި އެއްކޮށްވެސް މާފު ކުރެވޭނެ، ބައެއްވެސް މާފު ކުރެވޭނެ. އޭގެ މަނާވެގެން ދާނެ ކޮންމެ ގޮތެއްވިޔަސް އެއްޗެއް އިތުރު ކުރަންޏާ، ޝަރުތު ކޮށްފަ އިތުރު ކުރަންޏާ އެ ވާނީ އެ ކިޔާ ރިބާ. މިސާލަކަށް މި އަދާ ކުރާއިރުގަ ތިތާނގަ އެބައިންތަ ސުވާލުގެ އިތުރު ކުރާ ވާހަކަ؟ އިތުރު ކުރުމުގެ ވާހަކައެއް ނެތް. އެހެންވީމާ ދެން ތީ މައްސަލައެއް ނޫންތާ. ހަމަ ދަރަންޏެއް ދިނީ އިތުރު ނުވާ ގޮތަށް ހަމަ. އިތުރަށް އެއްޗެއް ދައްކަން ނުޖެހޭ ގޮތަށް ދަރަންޏެއް ދިނީ އެހެންނު. އާދެ. މީގަ މިވަނީ އަސްލު ޝޭޚް މި ވެރިފަރާތް، މި ދިން މީހާ ނިޔާވެއްޖިއްޔާ. އިނގޭތޯ؟ ދިން މީހާ ނިޔާވެއްޖިއްޔާ މި އެބައި މާފުވިޔޭ މި ބުނަނީ ވެރިފަރާތު، ދިން ފަރާތު. އިނގޭތޯ؟ އެގޮތަށް ބުނަނީ ދަރަނި ދިން މީހާ މަރުވެއްޖިއްޔާ. ދަރަނި ދިން މީހާ، ލައްބަ، ދަރަނި އެ މީހަކަށް ދެވުނު މީހާ. އޭނާ، ދަރަނި ނެގި މީހާ. ނެގި މީހާ، ލައްބަ. ނެގި މީހާ މަރުވެއްޖިއްޔާ، މަރުވެއްޖެ ކަމަށް ވެއްޖިއްޔާ މާފުވީއޭ. އެ ވެރިފަރާތު ދިން މީހާ މި ބުނަނީ. ހަމަ ރަނގަޅު މައްސަލައެއް ނެތް. އަދި އަނެއްކޮޅަށް ބުންޏަސް މައްސަލައެއް ނެތް. މިސާލަކަށް ކަލޭ ދަރަނި އަދާ ކުރަމުން ދަނިކޮށް ތިމަންނަ މަރުވެއްޖިއްޔާ، ދަރަނި ދިން މީހާ. އާދެ. ތިމަންނަ މަރުވެއްޖިއްޔާ ދެން އޮތް ބައި ކަލޭ މާފޭ. އެވެސް ހަމަ ހެޔޮ. ހަމަ އެގޮތަށް ކަލޭ ދަރަނި އަދާ ކުރަމުން ދަނިކޮށް ކަލޭ މަރުވެއްޖިއްޔާ ދެން ކަލޭ މައްޗަށް އޮތް ބާކީ ބައިވެސް މާފޭ. ވަރަށް، ވަރަށް ރަނގަޅު. އެއީ ދަރަނި މާފުކޮށްދިނުމަކީ އެއީ ވަރަށް ބޮޑު އިޙްސާންތެރިކަމެއް އެއީ. ވަރަށް ބޮޑު އިޙްސާންތެރިކަމެއް އެއީ ދަރަނި މާފުކޮށްދިނުން އެއީ. އެއީ ވަރަށް ބޮޑު އިޙްސާންތެރިޔަކު އެކަން ކުރާނީ. ވަރަށް ބޮޑު އިޙްސާންތެރިޔަކު އެކަން ވަރަށް ބޮޑު ޞަދަޤާތަކަށް ވެގެން ދާނެ. އެއީ ކީރިތި ޤުރުއާނުގައި އޮތީ ވަރަށް ބޮޑު ޞަދަޤާތެކޭ. وأن تصدقوا خير لكم. އެކަންތައް މާފު ކޮށްލާފައި ތި ޞަދަޤާތަކަށް ހަދާލުން އެއީ އަދި މާ ހެޔޮކަން ބޮޑެތި އެބައިމީހުންނަށް. އެ ދިން ދަރަނި ޞަދަޤާތަކަށް ހަދާލުން. އެ މާފު ކޮށްލާދިނުން. އެ އަދި މާ ހެޔޮކަން ބޮޑޭ. އެހެންމާ އެ ކަންތައް ކޮށްލެވޭނެ ވަރަށް ހެޔޮކަން ބޮޑު ކަމެއް އެއީ. ދެން ﷲ ގެ މަގުގަ މި ޞަދަޤާތް ކުރުމަކީ އެއީ ދަތި މީހުންނަށް އެއީ ވަރަށް ހެޔޮކަން ބޮޑުވެގެންވާ ކަމެއް. އަދި މީހުންނަށް ނޭނގޭ ގޮތަށް ސިއްރުން އެކަން ކުރުން އަދި މާ އައުލާކަން ބޮޑު. އެއީ صدقة السر تطفئ غضب الرب. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ސިއްރުން ޞަދަޤާތް ކުރުން އެއީ ރައްބުގެ ކޯފާ ނިއްވާލާ ކަމެކޭ އެއީ. ﷲ ގެ ކޯފާ ނިއްވާލާ ކަމެކޭ. ﷲ އިންތިހާއަށް އުފާވެ ވޮޑިގަންނަވާ ކަމެއް އެއީ އަޅާ ދެކެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް މުދާވެސް މި ދެއްވަނީ. އެހެންނު؟ ﷲ ދެއްވާ އެއްޗެއް މުދަލަކީ ވެސް. ﷲ އެ އަންގަވަނީ، من ذا الذي يقرض الله قرضا حسنا. ކާކު ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހެޔޮވެގެންވާ ދަރަންޏަކުން ދަރަންޏެއް ދޭނީ؟ فيضاعفه له أضعافا كثيرة. އެކަލާނގެ އޭނާއަށް އެތައް އެތައް ގުނައެއް އޭގެ ބަދަލުގަ ދެއްވާނެ އިތުރަށް. އެ ޤިޔާމަތް ދުވަހު. ﷲ އަށް ދަރަނި ދިނުމެއް ނޫނޭ މީ. ﷲ ގެ ނިކަމެތި އަޅުންނަށް އެހީތެރިވުން އެއީ. ﷲ ގެ ނިކަމެތި އަޅުންނަށް އެހީތެރިވުން، އަތްމަތި ދަތި މީހުންނަށް އެހީތެރިވުން އެއީ ﷲ އަށް ދެވޭ ދަރަންޏެއްގެ ގޮތުގަ ﷲ އޮތީ ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފައި. ވަރަށް ހެޔޮކަން ބޮޑުވެގެންވާ ކަމެއް އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނިޔާވެފައިވާ ރަޙްމަތްތެރިންނަށް ހެޔޮ ދުޢާ ކޮށްދިނުމުން އެކަމުގެ ފައިދާ އޭނާއަށް ކުރާނެތޯއޭ؟ އާދެ، ނިޔާވެފައިވާ އަޚުންނާ އުޚްތުންނަށް ހަމަ ދުޢާ ކޮށްދެންވީ، ހަމަ ދުޢާ ކޮށްދެންވީ، އެ ދުޢާގެ ފައިދާ ކުރާނެ. އެ ދުޢާގެ ފައިދާ ކުރާނެ. އެއީ ކާފަރެއްގެ ޙާލަތުގަ މަރުވެއްޖެ މީހަކު ފިޔަވާ. ކާފިރެއްގެ ޙާލަތުގަ މަރުވާ މީހުން، އެ މީހުންނަކަށް ނުކުރާނެ ދިރިތިބި ކިތަންމެ ހެޔޮލަފާ މީހަކު އޭނާއަށް ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކޮށްދިން ކަމުގަ ވިޔަސް، އެ މީހުންނަކަށް ނުކުރާނެ އެއްވެސް ފައިދާއެއް އެ ދުޢާއަކުންނެއް. މުޝްރިކެއްގެ ގޮތުގަ މަރުވާ މީހާ. އެ މީހުންނަށް ފާފަ ފުއްސަވައިދެއްވުމަށް އެދި ދުޢާ ކުރުން އޮތީ މަނާވެސް ކުރައްވާފަ ކީރިތި ޤުރުއާނުގަ. މުއުމިނުންނަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ، އެއީ މުޝްރިކުންނަށް ފާފަ ފުއްސެވުމަށް އެދި ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ކުރުން. އެއީ މުސްލިމުންނަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ އެއީ. އެއީ އަދި ގާތްތިމާގެ ބައެއް ކަމުގަ ވިޔަސް. އެނޫން މީހުންނަށް ހަމަ މުސްލިމުންގެ ތެރެއިން އަޚުންނާ އުޚްތުންނަށް އެމީހުންނަށް ފައިދާ ކުރާނެ ދިރިތިބި މީހުންގެ ހެޔޮ ދުޢާއިން. ދިރިތިބި މީހުންގެ ހެޔޮ ދުޢާއިން. އެހެންވެގެންތާ މި އޮންނަނީ ގަބުރުސްތާނަށް ވެސް ޒިޔާރަތް ކުރަން އަންގަވާފަ. ގަބުރުސްތާނަށް ޒިޔާރަތް ކޮށްފަ ކޮންކަމެއް މި ކުރަނީ؟ އެ މަރުވެފަ ތިބި މުސްލިމުންނަށް، މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ދުޢާތާ މި ކޮށްދެނީ. ރަޙްމަތްލެއްވުމަށް އެދި ދުޢާ މި ކޮށްދެނީ، ކަށްވަޅު ތެރެ އަމާން ކޮށްދެއްވުމަށާ، ކަށްވަޅުގެ ޢަޒާބުން އެމީހުން ސަލާމަތް ކޮށްދެއްވުމަށާ، އެމީހުންގެ ފާފަތައް ފުއްސަވައިދެއްވުމަށް އަޅުގަނޑުމެން ދުޢާ މި ކުރަނީ ގަބުރުސްތާނަށް ޒިޔާރަތްކޮށް. އެކަންތައް އެ އަދި ވަރަށް މާތް ކަމެއް ގޮތުގަ އޮތީ ލައްވަވާފަ. އެމަ އޭގެ މާނަޔަކީ އެ ކުރާ ދުޢާއިން އެމީހުންނަށް ފައިދާ ކުރާނެ. ފައިދާ ކުރާނެ. އެމަ ދުޢާ އެއީ އެންމެ ބޮޑަށް ފައިދާ ކުރާނެ އެއްޗަކީ މީހާ މަރުވުމަށްފަހުގަ ދިރިތިބި މީހުންގެ ހެޔޮ ދުޢާއިން. އަދި ޚާއްޞަކޮށް އޭނާ ދޫކޮށްފަ ދާ ޞާލިޙު ހެޔޮލަފާ ދަރިއެއް، ޞާލިޙު ހެޔޮލަފާ ދަރިއެއް އޭނާ ދޫކޮށްފަ ގޮއްސި ކަމުގަ ވާނަމަ، އެ ކުއްޖާ ކުރާ ދުޢާއިން އަދި މާ ފައިދާ ކުރާނެ. އެއީ އަބަދުވެސް ފައިދާ ކޮށްކޮށް ހުންނާނެ ކަންތައްތަކުގެ ތެރޭގަ، ކަށްވަޅުގަ އަބަދުވެސް ފައިދާ ކޮށްކޮށް ހުންނާނެ ކަންތައްތަކުގެ ތެރޭގަ، ތިން ކަމެއްގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ، أو ولد صالح يدعو له. އޭނާ ދޫކޮށްފަ ދިޔަ ޞާލިޙު ދަރިއެއް އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރީމަ، އޭގެ ފައިދާ އަބަދުވެސް ކޮށްކޮށް ހުންނާނެ ކަށްވަޅުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ މި ކުރީގަވެސް އެޕިސޯޑެއްގަ މިއާ ވައްތަރު ސުވާލެއް ކުރެވިފަވާ ސުވާލެއް. އަޅުގަނޑުގެ ބައްޕަ ނިޔާވީ ގިނަ ދުވަސްތަކެއް ވަންދެން މުސްކުޅި ބަލީގަ އުޅެފައޭ. ބަލީގެ ސަބަބުން ނުހިފިވާ ގިނަ ރޯދަތަކެއް އެބަހުއްޓޭ. ނަމަވެސް ރޯދަތަކުގެ އަދަދެއް ނޭނގޭ. މި ހާލަތުގަ އަޅުގަނޑު އަމަލު ކުރާނީ ކިހިނަކުންތޯއޭ؟ އާދެ، މިހާރު ބައްޕަ މުސްކުޅި ބަލީގަ ނިޔާވި ބައްޕަޔަކަށް އެ ރޯދަތައް ހިފާނެ ވަގުތެއް ބައްޕަޔަކަށް ނުލިބުނު މިސާލަކަށް. ނުލިބިއްޖެއްޔާ އެ މުއްދު ބަހަން ޖެހޭނީ. މުއްދު ދެން ދިވެހިން މިކިޔަނީ މުއްދު ބަހަން. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ އޮތީ އަންގަވާފަ، وعلى الذين يطيقونه فدية طعام مسكين. އެ ތަކުލީފުން ރޯދަ ހިފޭ މީހުން. މާނަޔަކީ އެ މުސްކުޅި ބަލީގަ އޭނާ އޮތީ. އޭނާ ތަކުލީފު ބޮޑު އޭނާ ރޯދަ ހިފީމާ. ތަކުލީފުން އޭނާ ރޯދަ މި ހިފެނީ. އެ ހާލަތުގަ އޭނާ އޮތީ އެ ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ފަގީރަކަށް ކާންދިނުން. އަދި ދެން އެ ހާލަތުގަ އަންދާޒާ ކޮށްލަން ޖެހޭނެ. އަންދާޒާ ކުރަން ޖެހޭނެ. ދެން އެ ހާލަތުގަ އޭނާ ދޫކޮށްލި އަދަދެއް ނޭނގެ ކަމުގަ ވެއްޖިއްޔާ އަންދާޒާ ކޮށްލަން ޖެހޭނީ. އަންދާޒާ ކޮށްލާފަ، ދެން އެ އަންދާޒާގެ މަތިން އެ ބަހާލަން ޖެހޭނީ. އެނޫން ގޮތެއް ދެން އެއަކު ނީންނާނެ. އާދެ، ދިރިތިބި މީހުން، އޭނާގެ ގާތްތިމާގެ މީހުން، އޭނާ އެ ދޫކޮށްލި އަދަދަށް އަންދާޒާ ކޮށްލާނެ. އަންދާޒާ ކޮށްލާފަ އެ ކަން ކޮށްލާނެ. ދެން އޭނާއަށް މިސާލަކަށް އެ ރޯދަ ހިފުމުގެ ފުރުސަތު ލިބިފަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ފަރުޟު ރޯދަތައް އޭނާގެ ވަލީވެރިން، އޭނާގެ އެންމެ ގާތް މީހުންތައް ހިފައިދޭން ޖެހޭނެ. އެއީ، ރަސޫލުﷲ ޙަދީޘް ކުރައްވާ، "من مات وعليه صيام صام عنه وليه." މީހަކު މަރުވީ އޭނާގެ އެބަހުރި ފަރުޟު ރޯދަތައް އޭނާގެ މައްޗަށް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ވަލީވެރިން އޭނާގެ އެ ރޯދަތައް ހިފައިދޭށޭ. އެމަ އެތާނގަ އެއީ އޭނާއަށް އެ ރޯދަތައް ހިފުމުގެ ފުރުސަތު ލިބިފަ ނުހިފާ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހާލަތުގަ ހިފައިދޭނީ. އެކަމަކު އޭނާއަކަށް މިސާލަކަށް އެ ބަލީގެ ހާލަތު ހުރި ގޮތުން އޭނާއަކަށް ފުރުސަތެއް ނުލިބޭ، އޭނާއަކަށް އެ ރޯދަތައް ހިފާނެ ފުރުސަތެއް ނުލިބޭ، އޭނާ މަރުވެގެން ދިޔައީ އެ ހާލަތުގަ ޖެހޭނީ މުއްދު ބަހަން. ދެން އެ އަދަދު ނޭނގޭ ކަމުގަ ވެއްޖިއްޔާ، އެ އަންދާޒާ ކޮށްލާފަ، އެ އަދަދަށް އަންދާޒާ ކުރެވޭ އަދަދަކަށް އެ ބަހައިލީމަ ރަނގަޅުވާނެ އިންޝާﷲ. އާދެ. ދެންމެ ސުވާލަކީ، އުތީމު ގަނޑުވަރާ ބެހޭގޮތުން މީހުން އެ ގަބޫލުކުރުން ހުއްދަވާނެތޯއޭ؟ މީހުން ބުނޭ އެތަނަކީ އާދަޔާ ޚިލާފް އަދި ބަރަކާތް ލެއްވިގެންވާ ތަނެއްކަމަށް. އާދެ، ބަރަކާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ އެކަލާނގެ ރަސޫލާ އޭގެ ބަރަކާތް ހުރިކަމަށް ޚަބަރު ދެއްވާފަ އޮތްޖެއްޔާ މެނުވީ ބަރަކާތެއް އެއްވެސް އެއްޗަކު ނުހުންނާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ފަރާތަކީ، އެކަލާނގެ ރަސޫލާ މިވެނި އެއްޗެއްގެ ބަރަކާތް އެބަހުއްޓޭ، އެގޮތަށް ޚަބަރު ދެއްވާފަ އޮތްޖެ ކޮންމެ އެއްޗެއްގެ ބަރަކާތް ހުންނާނެ. އެކަމަކު އެ ދެ ފަރާތުން އެކަހަލަ ޚަބަރެއް ދެއްވާފަ ނެތް އެއްވެސް އެއްޗެއްގެ ބަރަކާތެއް ނުހުންނާނެ. އެމަ އެތީ އުތީމު ގަނޑުވަރު އެތާނގަ އެ ބަރަކާތް ކިހިނެއް އޮންނާނީ؟ މިސާލަކަށް އުހުދު ފަރުބަދަ، އުހުދު ފަރުބަދައިގެ ވެސް އޭގެ ޒާތުގަ އެއްވެސް ބަރަކާތެއް ނެތޭ. ބައެއް މީހުން ހިލަ ހޮވައިގެން މި ގެންނަނީ އުހުދު ފަރުބަދަ ކައިރިން ވެސް. އެ ބަރަކާތެއް އޭގެ ޒާތަކު ނެތް. އޭގެ ޒާތަކު އެއްވެސް ބަރަކާތެއް ނެތް. މިސާލަކަށް ﷲގެ ނަބިއްޔާގެ ގައިކޮޅުން ވަކިވާ ތަކެތި، އޭގެ ﷲ ވަނީ ބަރަކާތް ލައްވަވާފަ، އެ އެކަލޭގެފާނު ބައްސަވާލައްވާ. މިސާލަކަށް އެކަލޭގެފާނު އިސްތަށިފުޅު ކޮށްޓަވައިފި ކަމުގަ ވާނަމަ، އެ އަޞްޙާބު ބޭކަލުންނަށް ބައްސަވާލައްވާ. އެ ﷲ ބަރަކާތް ލައްވާފަވާ އެއްޗެއް އެއީ. އެކަލޭގެފާނު ގައިކޮޅުން އޮހޮރިގެން އަންނަ ފެންފޮދު، އޭގަ ﷲ ބަރަކާތް ލެއްވި. އޭތި އަޞްޙާބު ބޭކަލުން އެ ބޭކަލުންގެ އަތްޕުޅަށް އެކަލޭގެފާނު ވުޟޫ ކުރައްވާއިރުގަ، އަޞްޙާބު ބޭކަލުން ތިއްބަވަނީ މިހެން އަތް ދިއްކުރައްވައިގެން ތިރީގަ އެ އޮހޮރިގެން އަންނަ ފެންފޮދު އެ ބޭކަލުންގެ އަތްޕުޅަށް އެ އަންނަނީ، އެ ބޭކަލުންގެ ގައިގަ ކާއްތަވާލައްވަނީ. އެއީ އެކަލޭގެފާނުގެ ގައިކޮޅުން ވަކިވާ ތަކެތީގަ ﷲ ބަރަކާތް ލެއްވި. ދެން އިތުރު އެއްވެސް އިންސާނެއްގެ އެ ބަރަކާތެއް ﷲ ނެތް ލައްވާފައެއް. އެއްވެސް އިންސާނެއް ކިތަންމެ މާތްވިޔަސް، އެއްވެސް އިންސާނެއްގެ ނެތް ﷲ އެ ބަރަކާތެއް ލައްވާފައެއް. އެހެންމާ އެ ދެން ކިހިނެއް އެ އަޅުގަނޑުމެންގެ އުތީމު މިސާލަކަށް މުޙައްމަދު ތަކުރުފާނު، މުޙައްމަދު ތަކުރުފާނުގެ ގަނޑުވަރުގެ މުޙައްމަދު ތަކުރުފާނު އަޅުގަނޑުމެންނަށް އިނގޭތަ އެހާ ދީންވެރި ބޭކަލެއްކަން އެއީ؟ ފުރަތަމަ ކަމަކީ. ދެން މިސާލަކަށް މުޙައްމަދު ތަކުރުފާނު މަޝްހޫރުވެފަ އޮތީ ރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުން ސަލާމަތް ކުރެއްވި އެ ޢަމަލު، އެ ކަންތައް މައްސަލައެއް ނެތް، އެ ތާރީޚުގެ ކަންތައް ފާހަގަ ކުރޭ. ތާރީޚުގެ ކަންތައް ފާހަގަ ކުރޭ. ދެން ކޮންމެ ގައުމެއްގަ ވެސް އެ ގައުމުގެ އެ ގޮތަށް މަސައްކަތް ކުރައްވާ ތިބޭ ބަޠަލުން އެމީހުން ފާހަގަ ކުރާނެ އެ ގައުމެއްގެ ތާރީޚުގަ. އަޅުގަނޑުމެން ވެސް ރާއްޖޭގެ ތާރީޚުގަ އަޅުގަނޑުމެން ކަންތައްތައް ފާހަގަ ކުރޭތާ އެބަ. އެކަމަކު މިސާލަކަށް ދީނީ ގޮތުން މަތިވެރި ޝަޚްޞިއްޔަތެއްތޯ އަޅުގަނޑުމެންނަކަށް ނެތް ފެންނާކަށް ދީނީ ގޮތުން އެހާ މަތިވެރި ޝަޚްޞިއްޔަތެއް ކަމަކަށް މުޙައްމަދު ތަކުރުފާނަކީ. އަދި އޭރަކީ އެއީ އަޅުގަނޑުމެން ރާއްޖޭގަ އަނެއް ދީނީ ކަންތައްތައް މާ މައްޗަކަށް އޮތް ޒަމާނެއްވެސް ނޫން އެއީކީ. ދީނީ ކަންތައްތައް އެހާ މައްޗަށް ޤުރުއާން ސުންނަތް އެއްޗިހި އެހާ ބޮޑަކަށް މީހުން ދަންނަ ޒަމާންތަކެއް ނުވެސް ނޫން އެއީކީ. ޚުރާފީ ކަންތައްތައް ފަންޑިތަ ހެދުމާ، މި ބާވަތުގެ ކަންތައްތައް އެއީ ދީނީ ކަންތައްތައް ކަމުގަ ދެކިގެން މީހުން ކުރަމުން އައި ދުވަސްވަރު އަސްލު ހަގީގަތުގަ އެއީ. އެހެންމާ އެ ދެން އެ މީހުންގެ ގާއިން ވަކިވާ އެ މީހުންނާ ގުޅުން ހުރި އެއްޗިހީގެ ގޮތަށް ކިހިނެއް ބަރަކާތް ހުރިކަމަށް އަޅުގަނޑުމެން ދެކޭނީ. އެގޮތަށް އެ ދެކުން އެއީ ޝިރުކެއް، އެއީ ޝިރުކުގެ ޢަމަލެއް އެއީ. ދެން އުތީމު ގަނޑުވަރާ ބެހޭ ގޮތުން އެ ގަނޑުވަރުގެ އެބަހުރި ބައެއް ކަންތައްތައް މީހުން ފާހަގަކޮށްފަ، އެ ކަންތައްތަކަކީ ޝައިޠާނާގެ ޢަމަލުތަކެއް ހަގީގަތުގަ. މިސާލަކަށް އެ އޮނދޯލިކޮޅު އަބަދު ހެއްލި ހެއްލި ހުރުމާ، މަރަވަޅިކޮޅު، މުޙައްމަދު ތަކުރުފާނުގެ މަރަވަޅިކޮޅު ގިރުމާ، މަރަވަޅިކޮޅު ބަދަލު ކުރަން ޖެހޭ. އެ މީހުން ދެކެނީ މުޙައްމަދު ތަކުރުފާނު ދިރިހުރި ކަމަށް. އެ އެންމެ ބޮޑެތި ޝިރުކު. ދީނުން މީހުން ބޭރުވާ ޝިރުކު އެއީ. މިހާރު އުތީމު މީހުންނެއް ނުދެކޭ. އަޅުގަނޑުމެން އޭގެ ފަހުން ވެސް އުތީމަށް ވެސް ދިޔައިމު. އެތާނގަ އަޅުގަނޑުމެން ބައެއް މީހުންނާ ސުވާލު ވެސް ކުރިން މިހާރު އެތާނގަ ގިނަ މީހުންގެ އިއުތިޤާދެއް ނޫން އެއީކީއެއް. އެމީހުން ވެސް ގަބޫލެއް ނުކުރޭ މިހާރަކު އެ ކަންތައްތަކެއް. އެތާނގަ ރައްޔިތުންނެއް. އެމީހުންނަށް އެނގިއްޖެ އެއީ ޝިރުކުގެ ޢަމަލުތައްކަން އެއީ. އެނގިގެން އެމީހުންނެއް ގަބޫލެއް ނުކުރޭ އެއްޗިއްސެއް މިހާރަކު. އެއީ އެ އުނދޯލި ހެއްލި ހެއްލި ހުރެދާނެ. އެއީ އެ ޝައިޠާނާ އެ ހައްލަނީ. އެ ދެން މީހުންނަށް ދައްކަން އެ މުޙައްމަދު ތަކުރުފާނަކީ އެ ދަރަޖަ ލިބިގެންވާ މީހެއްކަމަށް، ވަލީވެރިކަމުގެ ދަރަޖަ ލިބިގެންވާ މީހެއްކަމަށް މީހުންނަށް ދައްކާން ވެގެން އެއީ މުޙައްމަދު ތަކުރުފާނަށް މީހުން އަޅުކަން ކުރުވަން، އެ މީހުންގެ އިއުތިޤާދު އެގޮތަށް ޚަރާބު ކުރުވަން ޝައިޠާނާ ކުރުވާ ކަންތައްތައް އެއީ. އަޅުގަނޑު ބައެއް މީހުން ކައިރިން، ބައެއް މީހުންގެ ފަރާތުން އަޑުއަހާ އެބަހުރި ކާއެއްޗިވެސް ކުރީގަ ބަހައްޓާ ކަމަށް އެތާނގަ. ގަނޑުވަރު ތެރޭގަ ކާއެއްޗިވެސް ބަހައްޓާ ކަމަށް. އާދެ، އެހެންވީމާ އެއީ ޝިރުކުގެ ޢަމަލުތައް. އެއީ މިހާރު އެފަދަ ކަންތައްތަކެއް އެމީހުން ނުކުރޭ މިހާރު. އެމީހުންނަށް އެނގިއްޖެ އެއީ ރަނގަޅު ކަންތައްތަކެއް ނޫންކަން. ދެން މި އިންނަނީ އެއްކަލަ ގަނޑުވަރުގެ އިންނަނީ ލޯވަޅެއް ދޯ އިންނަނީ. ލޯވަޅުން އިންނަނީ އެތަނަށް މަންޒަރު އެޅިފަ އިންނަނީ. އެ ދެން މިހާރު އެ ކިޔަވާފަ ތިބޭ ކުދިންނަށް އެއްޗެއް ރީއްޗަށް އެނގޭ އެއްޗެއް. އެ އުތީމު ކުދިންނަށް ވެސް އެނގޭ މިހެންކަން އެ ވަނީ. އެ ދެން އެއްކަލަ ޕްރޮޖެކްޓަރުގެ އިންނަ އަނެކެތި މި އިންނަނީ އޭގަ ހަމަ. އޭތި މި އިންނަނީ އެ ފޮޓޯ އެޅިފަ މި އިންނަނީ ފާރަށް. އޭތި އެއްޗިހި ދެން އެ މިހާރު ދެން އެ އަޖާބު ކުރަނިވި ކަންތައްތައް ކަމަކަށް މިހާރު މީހުންނެއް ގަބޫލެއް ނުކުރޭ އެތާނގައި. އާދެ، އެއީ ދެން މި ކުރީގަ ދެން ތަންކޮޅެއް ކަލަ ޖާހިލިއްޔަ ޒަމާނުގަ އަޅުގަނޑުމެން ރާއްޖޭގެ އޭރުގެ މީހުން ދެން އެތަނާ ބެހޭ ގޮތުން ދައްކާފަ ހުންނަނީ ދެން ސުމާ ރަސޫލު ބޭކަލަކާ ބެހޭ ގޮތުން ވެސް މީހުން ދައްކާފަ ނުވާ ކަހަލަ ވާހަކަތައް މުޙައްމަދު ތަކުރުފާނާ ބެހޭ ގޮތުން. އޭރު ދައްކާ މުޙައްމަދު ތަކުރުފާނު ދެރަށް ދޭތެރެން ކަޅުއޮށް ފުންމީގެ ދިޔަ ތަން އެތަން ވެސް ކަނޑަށް ބަދަލުވެފަ އޮތްކަމަށް އެ ކަހަލަ ބައިވަރު ބުހުތާނު ވާހަކަތައް ދައްކާފަ. ދެން ކަލަ މި ތާރީޚު އާއްމުކޮށް މި އިސްލާމީ ތާރީޚުގަ ވެސް އެ ތާރީޚީ ވާހަކަތައް ގިނައިން ހުންނާނީ އެއްކަލަ އަޅުގަނޑުމެން ދިވެހިން މި ކިޔާ ގޮތަށް އެއްކަލަ ފޮނިތޮޅި ކާފޫރު ތޮޅި އަޅައިގެން ރީތިކޮށްފަތާ ހުންނާނީ އޭތި. މީރުކޮށްފަ. އެ ހުންނާނީ ހަމަ ގިނަ އަސްލެއް ވަސްލެއް ނުވާ ވާހަކަތައް، ގިނަ ވާހަކަތައް. އަދި އިސްލާމީ ތާރީޚުގަ މި ކަހަލަ އަސްލެއް ވަސްލެއް ނުވާ ވާހަކަތައް ބައިވަރު ފުރިފަ އޮތްއިރުގަ، އަދި މިކަހަލަ މި އާއްމު ގައުމެއްގެ ތާރީޚުގެ ވާހަކަތައް އަދި ކިހާ ވަރަކަށް ހުންނާނެ އަމިއްލަ ވާހަކަތައް އޭގަ އިތުރުކޮށްފަ އޭގަ. ގިނަ ވާހަކަތައް ހަމަ ބުހުތާނު ދޮގު އޭގަ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚުގަ ހަމަ ގިނަ ވާހަކަތައް ހުރީ އެގޮތަށް ދޮގުކަން. ރަންނަމާރި ވާހަކަ ވެސް މިސާލަކަށް. އެ ބުހުތާނު ބޮޑެތި ދޮގުތައް އެ ހުންނަނީ. މުޅިން ވެސް އެކަހަލަ ވާހަކަތައް ހުރީ އޭރުގެ މީހުންނާ ބެހޭ ގޮތުން ދެކެވިފަ ހުރި. ސީދިބޭބެންގެ ވާހަކަތައް، ސީދިބޭ ކަނޑުމަތީ ހިނގާފަ އަންނަ ވާހަކަޔާ، ބޮޑުވަށި ދަށުން މަޅުގަނޑު ހިއްލާލާފަ ކަޅުބިލަމަސް ދިރި ދިރި އޮއްވަ ނަގާ ވާހަކަޔާ. މިކަހަލަ ބައިވަރު ވާހަކަތައް އެ މީހުން ގަބޫލުކޮށްފަ ހުރި ކުރީގަ. އޭރަކީ ދެން ޢިލްމެއް މީހުންގެ ކިބަޔަކު ނެތް އޭރަކު ޢިލްމެއް. ވަރަށް ފަސޭހަ މީހުން ގަބޫލު ކުރޭ ކަހަލަ ވާހަކަތައް އޭރުގަ މީހަކު ދައްކާލާއިރަށް ގަބޫލުކޮށްގެން މި ތިބެނީ. އެކަމަކު މިހާރު މި އުޅޭ ކުދިން ކައިރީގަ ދައްކާބަލަ އެކަހަލަ ވާހަކަ ގަބޫލު ކުރޭތޯ؟ ނުކުރާނެ. އެ ސަބަބަކީ މިހާރު ދެން ޢިލްމީ ޒަމާން، މި ޒަމާނަކީ ދުނިޔަވީ ގޮތުން ވެސް ކުދިންތައް މި ތިބީ ލަހަ ބޮޑަށް ހޭލުންތެރިވެފަ. މިހާރު ކުއްޖަކު ކައިރީ އެކަހަލަ ވާހަކައެއް ދައްކައިފިއްޔާ ހިނިގަނޑެއް ޖަހާލާ، މަލާމާތުގެ ހިނިގަނޑެއް ޖަހާލާނެ. އެ މިހާރަކު ކުއްޖަކު ގަބޫލެއް ނުކުރާނެ އެކަހަލަ ވާހަކަތަކެއް. އަދި ގަނޑުވަރާ ބެހޭ ގޮތުން އެ ދައްކައިފައި ވާހަކަތަކެއް ވެސް މިހާރުގެ ކުއްޖަކު ގަބޫލެއް ނުކުރާނެ އެއްޗިއްސެއް. އެއީ ޝައިޠާނީ ކަންތައްތައް. އެއީ ކުރީގަ މި އިންޑިއާގަ އެ ވަލީވެރިކަމުގެ ޒަމާން އޮތްއިރުގަ، އިންޑިއާއަކީ ވެސް މުސްލިމުން 1000 އަހަރު ވަންދެން ގާތްގަނޑަކަށް ވެރިކަން ކުރި ގައުމެއްތާ އިންޑިއާއަކީ. އެތާނގަ ދެން މުސްލިމުންތައް ނިޔާވެ، މުސްލިމު ޢިލްމުވެރިންތައް ވެސް ނިޔާވެ، ދެން ޚުރާފީ ކަންތައްތައް ފެތުރި، ވަލީވެރިކަމުގެ ކަންތައްތައް ފެތުރި، އެ ކަންތައްތައް ވަރަށް މައްޗަށް ދިޔަވިއްޔާ އިންޑިއާގަ ވެސް. އަދިވެސް ބައެއް ހިސާބުތަކުގަ އެބައޮވޭ މުސްލިމު ހިސާބުތަކުގެ ކަންތައްތައް. އޭރުގަ ބައެއް މަހާނަތައް އެމީހުން ޒިޔާރަތް ހަދާ، އެ މަހާނަތަކުގަ ތިބޭ މީހުންނަކީ ވަލީވެރިން ކަމުގަ ބަލާ، އެ މަހާނަތަކަށް އަޅުކަންކޮށް، މިހާރުވެސް ބައެއް މިސްކިތްތަކުގަ ހުންނާނެ ބައެއް މަހާނަތައް ބަހައްޓާފަ ބައެއް މީހުން. އެ މީހުންނަށް ކިޔަނީ ބުރެލެވިންނޭ. އެ އިންޑިއާ މި ޕާކިސްތާނު ހިސާބު މި ސައުތު އޭޝިއާގަ އެ ތަންތާނގަ ހުންނާނެ ވަރަށް ގިނަ މިސްކިތްތަކުގަ ގަބުރު ބާއްވާފަ ހުންނާނެ މަހާނަ. އެ ދެން އެ މީހުން ދެކޭ ގޮތުގަ އެ މަހާނަ ކައިރިއަށް ގޮސް އެ މަހާނަ ކައިރީގަ އޮންނަ މީހާ އެ ކަންތައްތަކަށް އެދުނީމާ އެ ކަންތައްތައް ފުއްދައިދޭ، ފުދޭ. އެ ﷲ އަށް ދަންނަވަން ޖެހޭ ކަންތައްތައް އެ މީހުންގެ މަހާނާގެ އޮންނަ މީހާ އަދި އޮތްކަމެއް ވެސް ނޭނގެ މީހަކު މަހާނާގަ. އެ މީހުން އެ ދަންނަވަނީ އެ ދެންނެވުންތައް. އޭރުގަ މި ޝައިޠާނާ ވަރަށް ގިނަ މަންޒަރުތައް ދައްކައޭ އެ މީހުންނަށް. އެ މަހާނަ ކައިރީގަ ސިންގާ އެއްޗީގެ ސިފައިގަ އަޅުގަނޑުމެން ކިޔޭ އިންޑިއާ މީހަކު ލިޔެފައި ޝާހު އިސްމާއިލް ޝަހީދު ލިޔުއްވާފައި ޢަޤީދާ ފޮތެއް އަޅުގަނޑުމެން ކިޔާލީމު. އަޅުގަނޑުމެން ކިޔަވަން ވެސް ކިޔެވީމު. އެ ފޮތް، އެ ފޮތަށް މި ކިޔަނީ ތަޤްވިޔަތުލް އީމާން، ޢަޤީދާ ފޮތެއް. އޭގަ ޝާހު އިސްމާޢީލް ޝަހީދު ލިޔުއްވާފަ އޮންނާނެ އެ ވާހަކަތައް. އޭރުގެ އެ މަހާނަތައް އެމީހުންނަށް އެއްކަލަ މާތްކޮށްދޭން، މީސްތަކުންނަށް މާތް މަހާނަތަކެއް ގޮތުގަ ދެއްކުމަށްޓަކާ، އެ ރޭގަނޑަށް މި އަންނަ ސިންގާ އެއްޗެހި މި އަންނަނީ. އައިސް އެ ސިންގާ އެއްޗެހި އައިސް އެ މަހާނަތަކަށް ސަޖިދަ ކުރާތަން މީހުންނަށް މި ފެންނަނީ. އަސްލު ސިންގާއެއް ނޫނޭ މި އަންނަނީ. ޝައިޠާނު މި އަންނަނީ. ޝައިޠާނާ މި އަންނަނީ ސިންގާއެއްގެ ސިފައިގަ އައިސް މި ސަޖިދަ މި ކުރަނީ އެ މަހާނަޔަށް. ދެން މީހުންނަށް މި ފެންނަނީ އެހެރަ ބޮޑެތި މިނިކާ ޖަނަވާރުތައް، ޖަންގަލީގެ ސަރުދާރު މި ސިންގާ މި ރަސްގެފާނު އައިސް މި މަހާނަޔަކަށް ސަޖިދަ ކުރާތަން ފެނުނީމާ، އަނެއް ދުވަހު މީހުން އެ ފަށަނީ އެތާނގަ ޒިޔާރަތް ބިނާކުރަން. އެ މަހާނަ މާތްވީ އެ ހިސާބުން އެ. އާދެ، އެގޮތަށް މިހިރި ކަންތައްތައް އައިސްފަ. އެހެންވީމާ، އުތީމު ގަނޑުވަރުގެ ވެސް މާތްކަމެއް ނެތް. އަދި އެތަނުގެ މާތްކަމެއް ވާކަމަށް އިއުތިޤާދު ކުރުމަކީ ވެސް އެއީ ޝިރުކެއް. އަދި އެތަނުގެ އެ ކަންތައްތަކެއް، އާދަޔާ ޚިލާފު ކަންތައްތަކެއް ހިނގާ ކަމަށް އިއުތިޤާދު ކުރުމަކީ ވެސް އެއީ ޝިރުކެއް އެއީ. އެ ކަންތައްތައް ނުވާނެ، އެ މީހާގެ ޢަޤީދާ ފުނޑުފުނޑުވެގެންދާ ކަންތައްތައް އެ ހުންނަނީ، އެ ކަންތައްތައް ހިތުން ފިލުވާލަން ޖެހޭނެ. އާދެ. ދެން ސުވާލަކީ، ޢަޞުރު ނަމާދުގެ ކުރިން ކުރަން އައިއްސަ މި އޮންނަ ސުންނަތުގެ ހަތަރު ރަކުޢަތް މީ ކިހާ ވަރެއްގެ ޞައްޙަ ޙަދީޘަކުން، ޞައްޙަ ޙަދީޘެއްތޯ އޮތީ މިކަމަށް ވާރިދުވެގެން އައިސް؟ އާދެ، ޞައްޙަ ޙަދީޘެއް އެއީ. އެކަމަކު އެ ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީއެއް. އެ ރަވާތިބު ސުންނަތޭ އަޅުގަނޑު މި ކިޔަނީ ނަމާދު އިސްފަސްކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އާދަކޮށް ކުރައްވާފަ ރަކުޢަތްތަކަށް. އެ ރަކުޢަތްތަކަށް މި ކިޔަނީ ރަވާތިބު ސުންނަތްތަކޭ. އެއީ 12 ރަކުޢަތް. އެއީ ފަތިސް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތާ، މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތާ، ފަހުން ދެ ރަކުޢަތާ، މަޣުރިބް ނަމާދުގެ ފަހުން ދެ ރަކުޢަތާ، ޢިޝާ ނަމާދުގެ ފަހުން ދެ ރަކުޢަތް. އެއީ ރަވާތިބު ސުންނަތްތައް އެއީ. ދެން އެ ނޫން ބައެއް ސުންނަތްތައް ބައެއް ނަމާދުތަކުގެ، މިސާލަކަށް ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރާ މީހާޔަށް ﷲ ރަޙްމަތް ލައްވާނެ ކަމަށް އައިސްފައި ރިވާޔަތް ޞައްޙަ. رحم الله من صلى أربعا قبل العصر. ރަސޫލުﷲ ޙަދީޘް ކުރަނީ ޞައްޙަ ޙަދީޘެއް. ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރާ މީހާޔަށް ﷲ ރަޙްމަތް ލައްވާނެތޭ. އެމަ އެ ޙަދީޘް ޞައްޙަ. އެމަ އެއީ ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީ، މާނައަކީ ﷲގެ ނަބިއްޔާ އާދަކޮށް ކުރައްވާފަ ހުރި ސުންނަތްތަކެއް ނޫން އެއީކީ. ބޭނުން މީހަކު ކުރަންވީ، ބޭނުން މީހަކު ނުކުރިޔަސް މައްސަލައެއް ނެތް. އެ ﷲގެ ރަޙްމަތް ޙާޞިލްވެގެން ދާނެ އެ ހަތަރު ރަކުޢަތް ކުރީމަ. ހަމަ އެފަދައިން މަޣުރިބް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ވެސް. އެއީ އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރެއްވި، صلوا قبل المغرب، صلوا قبل المغرب، صلوا قبل المغرب. ހަތަރުވަނަ ފަހަރު ޙަދީޘް ކުރަނީ لمن شاء. ތިޔަބައިމީހުން މަޣުރިބް ނަމާދު ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، މަޣުރިބް ނަމާދު ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، މަޣުރިބް ނަމާދު ކުރިން ދެ ރަކުޢަތް ކުރާށޭ. ދެން ޙަދީޘް ކުރައްވަނީ އެދޭ މީހެކޭ، އެކަމަށް އެދޭ މީހެކޭ. ހަމަ އެފަދައިން ޢިޝާ ނަމާދުގެ ކުރިން ވެސް ކުރެވިދާނެ މީހަކު ބޭނުމިއްޔާ ދެ ރަކުޢަތް. އެއީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފައިވަނީ ކޮންމެ ބަންގިއަކާ ގަމަތަކާ ދެމެދުގަ ދެ ރަކުޢަތް ވޭ. އެގޮތުން އެ މޭރުމުން އަޅުގަނޑުމެންނަށް ޢިޝާ ނަމާދުގެ ކުރިން ވެސް ހަމަ ދެ ރަކުޢަތް ކުރެވިދާނެ. އެކަމަކު އެއީ ރަވާތިބު ސުންނަތްތަކެއް ނޫން އެއީކީއެއް. އާދެ. ދެންމެ ސުވާލަކީ، ޕޮލިހުން ރަށުތެރެ ޕެޓްރޯލް ކުރަން ނިކުންނަ އިރުގަ އަންހެން ޕޮލިހުން ފަހަތަށް އަރުވައިގެން މި ދުއްވުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، ދެ މީހުން އެ ތިބި ކޮންމެ ގޮތެއް ދެ ޖިންސުގެ ދެ މީހުން. ދެ ޖިންސުގެ ދެ މީހުން ތިބީމާ އެ ޚިޔާލުތައް ފިކުރުތައް ޝައިޠާނާ ވައްދާނެ ތަފާތު ބާވަތްތަކުގެ ފިކުރުތައް. ދެން އެކަހެރި ވެސް ވެވޭ އެބަ ތަންތާނގަ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ މިއޮތީ، لا يخلون رجل بامرأة إلا وثالثهما الشيطان. ހިލޭ ފިރިހެނަކު ހިލޭ އަންހެނަކާ އެއްކޮށް އެއްތަން ނުވާނެ، މީހުންނާ ވަކިން އެއްތަން ނުވާނެ، ތިންވަނަ މީހަކަށް ޝައިޠާނާ ނުވާ ގޮތަކަށް. އެމަ އެއްތަން ވެސް ވެވޭ އެބަ. ދެން އަނެއްކާ ގައިގޯޅިވެ ކަންތައްތައް ވޭ އެބަ. އެ ސައިކަލު ފަހަތުގަ އަންހެން ކުއްޖާ އިންނަ އިރުގަ މިސާލަކަށް އެ ފިރިހެން ކުއްޖާގެ ހިތަށް އެ ޝަހުވަތުގެ ޝުޢޫރުތައް ވަދެގެން ދާނެ. އެ ޣަރީޒާ މަސައްކަތް ކުރަމުން ދާނެ ހަމަ ބަރާބަރަށް އެ ވަޅުގަނޑުތަކަށް ސައިކަލު ޖެހޭ އިރުގަ. އެ ކަންތައްތައް ނުވެއެއް ނުދާނެ. އިންސާނުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންތައްތައް އިންސާނާގެ ހިތުގަ ލައްވާފަ މިހިރީ. އެމަ އެ ހަމަ ނުބައި މަގަކަށް މަގުފަހިވުން އެކަށީގެންވޭ އެ ކަންތައްތަކުން. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެ ނުބައި ކަމަކަށް މަގުފަހިވާ ކޮންމެ ކަމެއް ވެސް މަނާވާނެ. އެމަ އެ ކަންތައްތައް އެގޮތަށް ދެން އެ ދެމީހުން ކައިރި އަހާބަލަ، ތެދުވެރިކަމާއެކު ބުނެބަލާށޭ، އަންހެން ކުއްޖާ ކަލޭ ފަހަތުގަ އިންނައިރު ކަލޭ ހިތުގަ އޮންނަނީ ކޮން ކަމެއް ހެއްޔޭ؟ ޙައްޖުވާ ޚިޔާލު ހެއްޔޭ؟ އޭނަ ކައިރި ސުވާލު ކޮށްބަލަ، ތެދުވެރިކަމާއެކު އަޅެ ބުނެބަލާށޭ. ތަޤްވާވެރިކަން އެދޭ ހެއްޔޭ ހިތުގަ އެ ވަގުތު އަންހެން ކުއްޖާ ފަހަތުގަ އިންނައިރު؟ އެ ނުހުންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ޝައިޠާނާ އެ ހަމަ މުސަލްސަލްކޮށް އޭނަގެ ހިތަށް އެ ވަސްވާސްތައް އަޅަމުން ދާނެ އެ ވަގުތުގަ. ދެން ހަމަ އޭތި އެ ކައިރިވަމުން ކައިރިވަމުން އެ ދާނީ ހަމަ ކޮން ހިސާބަކަށް ކަމެއް ދާނީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ، ﷲ أعلم. އެހެންމާ އެ ކޮންމެ ގޮތެއް ވިޔަސް ނުބައި ކަމަކަށް މަގުފަހިވާ ކަންތައްތައް އެހެންނަ ނުބައި ކަންތައްތަކަށް މަގުފަހިވާ ކޮންމެ ކަމެއް ވެސް އެއީ ހަމަ ނުބައި ކަމެއް އެއީ. އާދެ. އާދެ. ދެން ސުވާލަކީ، އަނބިމީހާ ހިލޭ ފިރިހެނަކާ ހިތާވެގެން އުޅޭކަން ފިރިމީހާއަށް އެނގުމުން، ނަސޭހަތް ދީގެން ރަނގަޅު ނުވުމުން ކިހިނެއްތޯ ހަދަންވީ؟ ދެކުދިން އެބަ ތިއްބޭ ކާވެންޏަށް ލިބިފަ. އަނބިމީހާގެ މަންމަޔާ ވާހަކަ ދެއްކިއްޖެ. މައިދައިތަ ބުނީ ވަރި ނުކުރަން އަދި ރަނގަޅު ވާނެ ކަމަށް. ދަރިންނަށްޓަކާ ކެއްކޮށްލުމަށް. އެގޮތަށް ސުވާލެއް އައްސަ. އާދެ، ޞަޙާބީ ބޭކަލަކު އެއްދުވަހަކު ﷲގެ ނަބިއްޔާގެ އަރިހަށް އައިސް ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންނަގެ އަނބިމީހާ މި ބީހޭ މީހެއްގެ އަތެއް ރައްދެއް ނުކުރޭ. ހަމަ މި ލަފްޒުން އެ ޞަޙާބީ ވިދާޅުވެފައި އިންނަނީ. ބީހޭ މީހެއްގެ އަތެއް ރައްދެއް ނުކުރޭ. ދެން ޙަދީޘްފުޅު ކުރަން ވަރިކުރާށޭ. ވަރިކުރާށޭ. ދެންނެވި އެއަށްވުރެ ތިމަންނަ މާ ލޯބިވޭ އޭނާ ދެކެ. ތިމަންނަ މާ ލޯބިވޭ އޭނާ ދެކެ. ދެން އެހެން ޙަދީޘް ކުރަން އެހެން ވެއްޖެ ނަސޭހަތް ދިނުމުގަ ދެމި ހުންނާށޭ. ނަސޭހަތް ދިނުމުގަ ދެމި ހުންނާށޭ. ދެން މިހާރު ތި މައްސަލާގަ ދެން މިއޮތީ ޙަދީޘް މިގޮތަށް އައިއްސަ. ރިވާޔަތް މީނި މިގޮތަށް އައިސްފަ. ދެން ތިކަމުގަ އަޅުގަނޑުމެން ބުނާނެ އެއްޗަކީ، މިހާރު އެ ހިލޭ ފިރިހެނަކަށް ގުޅުން މިއޮތީ ބާއްވާފަ. ދެން އޭތި ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ނަސޭހަތްތެރި ބަރާބަރަށް ވާ ކަމުގަ ވަންޏާ ފަހަރެއްގެ ގުޅުން ހުއްޓިފަ އޮވެދާނެ. އެކަމަކު އެ ގުޅުން އޮތްހާ ހިނދަކު އެ ގުޅުން އޭނާ އެއްކޮށް ކަނޑާ ނުލާފި ކަމުގަ ވަންޏާ އޭނަ ނަސޭހަތް ހިނދުކޮޅަކަށް ކަނޑާލިޔަކަސް އޭތި ދުއްވާގަންނާނެ. އެ ގުޅުން އަނެއްކާ ތަތްލާގަންނާނެ. އެ ނުރައްކާތެރި ކަމެއް އެއީ. ނުރައްކާތެރި ކަމެއް އެއީ. ނަސޭހަތް ދީދީ ވެސް މި ބާކަތާ ސުވާލުގަ ތީނީ ނަސޭހަތް ދީދީ ވެސް ނުހުއްޓި އޭނާ ހިތާވެގެންނޭ އުޅެނީ އެ މީހަކާ. ހިތާވެގެން އުޅޭ ކަމުގަ ވެއްޖިޔާ އޭނާ ނުބައި ގުޅުންތަކެއް ނުބަހައްޓައެއް ނުހުންނާނެ ހަމަ ޔަގީނުން ވެސް. ހަމަ ނުބައި ގުޅުންތައް ބަހައްޓާނެ. ވަރަށް ގިނަ މީހުން ކުރާ ޝަކުވާތައް ތި ހުންނަނީ ހަމަ ފޯނުކޮށްގެން ހަމަ ތަންތަނަށް ގޮސް ވެސް މި އެއްކޮށް މި އުޅޭ މީހުންނާ އެއްކޮށް ހަމަ ގުޅުން ބާއްވާ ރައްޓެހިވެ ރަޙްމަތްތެރި މި ވަނީ ފުރަތަމަ. ދެން މި އޭތި ބަދަލުވަނީ ލޯބީގެ ގުޅުމަށް. ލޯބީގެ ގުޅުން މި ބަދަލުވަނީ އެންމެ ބޮޑު ގުޅުމަށް. އެ ހުރިހާ ގުޅުމެއް ހަމަ މި ދަނީ. ދެން ސުވާލާ ބުނަނީ ދެން ތި ހިސާބަށް ދިޔާމަ ދެން ޖެހެނީ ވަރި ކުރާކަށް ނޫންހޭ. ދެން މި ބުނަނީ އެއަށްވުރެ ތިމަންނަ މާ ލޯބިވޭ އޭނާ ދެކެ. ތިމަންނަ މާ ބޮޑަށް ދަރިން ވެސް އެބަ ތިއްބޭ. ދެން އެ ހާލަތުގަ ދެން ކިހިނެއް ހަދަން ޖެހޭނީ؟ މިހާރު އޭނާ ދެން ނަސޭހަތް ދީ ދެން އެހެން ވެއްޖިޔާ. ނަސޭހަތް ދީ ވަރި ކުރީމަ ވަރި ވާނީ. އެކަމަކު އެ ނުބައި ބޮޑު ގުޅުން އެގޮތަށް ބާއްވާ ކަމުގަ ވަންޏަކާ އޭނަ ނުބެހެއްޓޭނެ އަނބެއް ގޮތުގަ. ކިހިނެއް ބަހައްޓާނީ؟ ކޮން ފިރިހެނަކަށް އެ ކެތްކުރެވޭނީ؟ އެ އަނބިމީހާ ހިލޭ ފިރިހެނަކާ އެ ބޮޑު ގުޅުންތައް ބާއްވާ އިރުގަ އޭނާ ކިހިނެއް އޭނާގެ ހިތް ކެއްކޮށްގެން އޭނާ ބާއްވާނީ، އޭނާގެ ހިތް ބާއްވާނެ ގޮތަކީ ނުބޭއްވޭނެ. ހަމަ ކިރިޔާވެސް ޣީރަތްތެރިކަން ހުރި މީހަކު ވެއްޖިޔާ އޭނާ ދޫކޮށްލަން ޖެހޭނީ އެކަހަލަ މީހަކު. ދެން އަނެއްކާ މީގެ މި އިންނަ ތަންކޮޅަކީ އެ މަސައްކަތް ބަރާބަރަށް ކުރަމުން ދާ މީހަކު އެ އާދަވެއްޖިއްޔަކާ، އެ ގުޅުން އާދަވެއްޖިއްޔަކާ، ދެން އެ ކެނޑޭނެ ގުޅުމެއް ނޫން އެއީކީ. އެ ކެނޑޭނެ ގުޅުމެއް ނޫން އެއީކީ. ދެން އެ ގުޅުން ހަމަ ވަގަށް އެ ކަންތައް އޭނަ ކުރާނެ. އެ ލައްޒަތު އޭނަ އިހުސާސް ވީމާ، ދެން އޭނަ ކަށްވަޅާ ހިސާބުން އޭނަ ނިމޭނީ އެ ގުޅުން. އާއްމުކޮށް ހަމަ ކަންތައްތައް ދުނިޔޭގަ ދާ ގޮތް މީ. ގިނަ ފަހަރަށް އެގޮތަށް އެ ކަންތައްތަކަށް އާދަވީމަ، ދެވިހިފީމަ. އެއީ މި ފާހިޝް ކަންތައްތަކަށް ދެވިހިފުން މީ ވަރަށް ނުރައްކާތެރި ކަމެއް ހަގީގަތުގަ. އެ ކަންތައްތަކަށް ދެވިހިފައިފިއްޔާ ދެން ނުހުއްޓޭ ކަމެއް އެއީ. ހުއްޓަން އުޅުނަސް ދެން ނުހުއްޓޭ. ނަސޭހަތް ކިތަން ވަރަށް ދިނަސް، ކިތަން ވަރަށް ނަސޭހަތް ދިނަސް ދެން ނުހުއްޓޭނެ ކަމެއް. ދެން އޭނާ މުސްކުޅި ވިޔަކަސް ނުބަލާނެ. ހަމަ މުސްކުޅި ވީމާ އެ އުމުރު ހަމަ އެ އުމުރު ފުރާގެ މީހުން ލިބޭނެތާ ހަމަ. މުސްކުޅި އުމުރުގެ މީހުން. ދެން ހަމަ ކަށްވަޅަށް ދާންދެން އޭނާ އޭނާގެ މަސައްކަތް ކުރަމުން ދާނެ. ދެން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެއީ ކަށްވަޅުގަ ވެސް އެފަދަ މީހުންނަށް އޮތީ އަލިފާނުގެ އަޒާބު. ކަށްވަޅުގަ ވެސް އަލިފާން. އަދި ނަރަކަޔަށް ދިއުމުގެ ކުރިން ކަށްވަޅުގަ ވެސް އަލިފާނުގެ އަޒާބު އެމީހުންނަށް ހުރި. އެހެން ނުރައްކާތެރިކަން ބޮޑު ކަމެއް އެއީ. ދެން ނަސޭހަތް ދީގެން ބަލާ އިސްލާހު ކުރެވޭތޯ، އިސްލާހު ވެއްޖިއްޔާ އަލްޙަމްދުލިއްލާހް ރަނގަޅު. ދެން ނަސޭހަތް ދީގެން އިސްލާހު ނުވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް ޖެހޭނީ ދޫކޮށްލަންތާ އޭނާ. އެ ވަރުގެ މީހަކު ނުބެހެއްޓޭނެ ދެން ދަރިޔަކު އޮތަސް. އެ ދަރިންނަށް ވެސް އޭގެ އަސަރު ކުރާނެ. އާއްމު ގޮތެއްގަ މިސާލަކަށް އަންހެން ދަރިން ހުރެއްޖިއްޔާ މަންމަގެ އުޅުމުގެ އަސަރު ކުރާނެ އަންހެން ދަރިފުޅަށް. އާއްމު ގޮތެއްގަ ދިރިއުޅުމުގަ މަންމަ އެގޮތަށް އުޅޭ ކަމުގަ ވެއްޖިއްޔާ. އެހެންމާ އެފަދަ މީހަކު ދިރިއުޅުމުގަ ބަހައްޓައިގެން ނުވާނެ ނަސޭހަތް ދީގެން އިސްލާހު ނުވެއްޖިއްޔަކާ. އާދެ. ދެންމެ ސުވާލަކީ، އިމާމް މީހާ ބަންގި ގޮވުމަށްފަހު ސުންނަތްކޮށް ނިންމާފަ ގަމަތްދިނުމުގެ ކުރިން ފޭސްބުކަށް ވަނުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ފޭސްބުކަށް ވަނުމަކީ ކޮންކަހަލަ ކަމެއް؟ މިހާރު ތީ ދެން އަނެއް ދީނަކާ ގުޅުން ހުރިވެސް ކަމެއް ނޫން ކަމަކީ އެ ފުރަތަމަ. ދެން މިސާލަކަށް ތީގަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ މިހާރު އެ ވަގުތުގަ ވަގުތު އޮތްކަމުގަ ވަންޏާ އޭނާ ރަނގަޅު އެއްޗެއް ބަލާލަން. އެ ނިޔަތުގަ އޭނާ ވަދެލިޔަކަސް އެއީ މައްސަލައެއް ނޫން ކަމަށް. އެކަމަކު ފޭސްބުކަކީ ތަފާތު އެއްޗިތައް އޮންނަ އެއްޗެއް އެއީ. ނުބައި ފޮޓޯތަކާ ހުރިހާ ބާވަތެއްގެ އެއްޗެއް ހުންނާނެ. މިހާރު އޭނަ އިނީ އަޅުކަމެއްގެ ތެރޭގަ. މިހާރު ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފައި އޮތީ މީހާ ވުޟޫކޮށްގެން އޭނާ މިސްކިތަށް އައިސް ސުންނަތްކޮށްގެން އޭނާ ފަރުޟު ނަމާދު ކުރަންދެން އެ ނަމާދުގެ އިންތިޒާރުގަ އޭނާ އިންހާ ހިނދަކު އޭނާ އިނީ ނަމާދުގެ ތެރޭގައޭ. ނަމާދުގެ ތެރޭގައޭ އޭނާ. މާނައަކީ ނަމާދު ކުރާ ކަމަށް ލިޔެވެމުން ދާނެ. މިހާރު އޭނާ އެ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް އެ ފޭސްބުކުން ފެންނާނެ ތަފާތު ބާވަތްތަކުގެ ފޮޓޯތަކާ އެއްޗިހި. އެއީ އަންހެނެއްގެ މިސާލަކަށް އެ ނިވާ ކުރަން ޖެހޭ ހިސާބު ނިވާ ނުކޮށް ހުންނަ ރީތި އަންހެން ކުއްޖެއްގެ ފޮޓޯ ފެނުނީމާ އޭނާ ނުބަލާ ހުންނާނެ ސުވާލަކީ. މުސައްލަ މަތީ އިނދެގެން ވިޔަސް ފަހަތުގަ ތިބި މީހަކު ބަލަނީއެއް ނޫންވިއްޔާ. އޭނާ އެކަނި މީނީ ފޯނު ހުޅުވައިގެން. އޭނާ ނުބަލައެއް ނުހުންނާނެ. އޭގެން ލައްޒަތު އޭނާ ހާސިލް ކުރެވޭ މިންވަރަކަށް އޭނާ ކޮށްލާނެ އެ ވަގުތުކޮޅުގަ ވެސް. ދެން އޭނާ ނަމާދުގަ އިންކަމަށް ކިހިނެއް ލިޔެވޭނީ؟ މިހާރު ﷲ ދެނެވޮޑިގެންވޭ އޭނާގެ ހިތުގަ އޮތް އެއްޗަކަށް ދާންދެން. އޭނާ އެ ކުރާ ކަންތަކަށް ދާންދެން ހުރިހާ ކަމެއް ﷲ ބައްލަވާވޮޑިގެންވޭ، ދެނެވޮޑިގެންވޭ. އެހެންވީމަ އެ ނަމާދު ގަޑީގެ އަޅުކަމުގެ ތެރޭގަ އޭނާ އިނީ، އެ އަޅުކަމުގެ ތެރޭގަ އިން ވަގުތުގަ އެ ހެޔޮ ކަމެއް ނޫނީ ނުކުރޭ އެތާނގަ އޭނާ. ޒިކުރެއް ކޮށްލަން ވީނުން އެ ގަޑީގަ. ދުޢާ ކޮށްލެވޭނެ ގަޑީގަ އަނެއްކާ ބަންގިއާ ގަމަތާ ދޭތެރޭ ކުރެވޭ ދުޢާ ﷲ އިޖާބަ ކުރައްވާ އެބަ. ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް އެއީ. އެމަ އެ ވަގުތުގެ ބޭނުމެއް ނޫން ހިފަންވީ. އިމާމެއް އަދި އޭނައަކީ. ޒިންމާދާރު މީހެއް، މައުމޫމުންގެ ޒިންމާ ނަގައިގެން އޭނަ އޭނީ. އެމަ އޭނާ އެ އިމާމުކަން އޭނަ ނަމޫނާ ދައްކާ މީހާ މީނާ މީ. މީނާ މި އިންނަނީ ބަންގި ގޮވާފަ ސުންނަތް ކޮށްލައިގެން ފޭސްބުކަށް ވަދެ މުސައްލަ މަތީގަ. ދެން އެތާ ބަޔަކަށް އެ މަންޒަރު މީހުންނަށް ގިނަ ބަޔަކަށް ފެންނަން ފަށައިފިއްޔާ ދެން އޭނާގެ އަބުރުވެރިކަން ކިހިނެއް ހުންނާނީ އޭނާގެ؟ އަބުރުވެރިކަން ގެއްލިދާނެ. އަބުރު ގެއްލިއްޖެ މީހަކުގެ އިމާމުކަން ވެސް މަކުރޫހަ. ވާހަކައަކީ އޭނާގެ ފަހަތުގައި ނަމާދު ކުރުމާ މެދުގަ ޝައްކު. އަބުރު ގެއްލިފައިވާ މީހާގެ. އެމަ އަބުރުވެރިކަމަށް އެބަ ބުރޫއަރައޭ އެބަ. އެ ހާލަތުގަ. އެހެންމަ އެ ދެން ނަމާދުގެ ވަގުތުކޮޅެކޭ މީ. ނަމާދަށް އޭނާ އިން އިންތިޒާރުކޮށްގެން މިހާރު އެ ވަގުތުކޮޅުގަ ދެން އެކަހަލަ ކަންތައް ނުކުރޭ. ދެން އޭގެ ތުހުމަތު އެބައޮތް ވަރަށް ބޮޑު. ތުހުމަތު އެބައޮތް އެ ގަޑީގެ ކޮންމެ ގޮތެއް ވެސް ފޭސްބުކަށް ވަދެފަ އެ ހެޔޮ އެއްޗެއްސެއް ނޫން ސީދާ ގިނަ މީހުންނަކަށް ފެންނާނީ ކުއްލިއަކަށް. އޭގެން ފެންނާނީ އެހެން ކަހަލަ މަންޒަރުތައް ދެން ހަމަ ވީޑިއޯތަކާ އެއްޗެހި އޭގެން ފެންނާނެ. ދެން ބައެއް ފަހަރު އަޑުވެސް ލެވިފަ ހުރެދާނެ. އަޑު ލެވިފަ ހުންނަ މުޅި މިސްކިތަށް އަޑު ފަޅައިގެން ހިނގައިދާނެ. އެކަހަލަ ބޭއިއްޒަތީވާ ކަހަލަ ކަންތައްތައް ނުކުރޭ އިމާމަކަށްވެ ހުރެ އަދި. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދަށް ސަލާމް ދިނުމަށްފަހު، ނަމާދުގަ ސަލާމް ދިނުމަށްފަހުގަ ދެން ޒިކުރު ކުރަން އިންދާ އެހެން މީހަކު އައިސް ސަލާމް ކުރަން އަތްދިއްކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އަދި އެ ހާލަތުގަ ޢަމަލު ކުރަން ޖެހޭނީ ކިހިނަކުންތޯއޭ؟ އާދެ، އަސްލު ހަގީގަތުގަ އެކަންތައް ދިމާވަނީ މީހުންގެ ހޭލުންތެރިކަން ކުޑަކަމުން. އޭނަ ޒިކުރު ކުރަން އޭނީ ﷲ ޒިކުރު ކުރަން އިންދާ އެ އައިސް މީހަކު ސަލާމް ކުރަން އަތްދިއްކޮށްގެން ވެސް ނުވާނެތާ. މިހާރު އޭނާ ވެސް ޒިކުރުތައް ކުރަން ޖެހޭނީ ގަޑީގަ. އާދެ. އޭނަ ދުވެގެން ނުވާނެ ގަޑީގެ ސުންނަތެއް ނޫން، ﷲގެ ނަބިއްޔާގެ ސުންނަތެއް ނޫން، އަޞްޙާބޭކަލުން ކުރެއްވި ކަންތައްތަކެއް ނޫން. އެ ބޭކަލުން ވެސް ސަލާމް ކުރައްވަނީ މިސްކިތުން ނިކުމެވަޑައިގެން އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް. އާދެ. އެއްބޭކަލުން މިސްކިތުގަ ތިބެ އަޅުގަނޑު ދިވެހިންނަށް ޖެހިފަ އޮތް ކަމެއް މި ހަގީގަތުގަ ގިނަ ދިވެހިން އަދި އެ ވެސް ތަންކޮޅެއް އުމުރުން ދުވަސްވެލާ ތިބޭ މީހުން އެއީ. އަޅުގަނޑަށް ފެންނަ ނަމަ އެކަން ހުއްޓަން ހަމަ ހުއްޓުވަން ގަދަކަމުން ނުކުރަން ސަލާމް. އެއީ ވަރަށް އަސްލު ހަގީގަތުގެ ސަލާމެއް އެއްޗެއް ދުލަކުން ބުނަނީ އެއްވެސް ނޫން. ހަމަ އާދައިގެ ގޮތުގައި ހިނގާފާނެ މީހަކު އަތުގަ ހިފާލަމުން ހިފާލަމުން. އެއީ ހެޔޮ ކަމެއްގެ ގޮތުގަ ދެކެމުން. މީހުން ޒިކުރު ކުރަން ތިއްބަ އެމީހުންނަށް ކިހާ ބޮޑު އުނދަގުލެއް މި ކުރަނީ. އާދެ. އެމީހުންނަށް ވަރަށް ބޮޑު އުނދަގުލެކޭ. މިހާރު ގުނަން ޖެހޭ ޒިކުރުތައް ވެސް އެބަ ހުރި. އޭނަ ގުނަ ގުނާ އިންދާ ގޮސް މިހެން އަތް ދިއްކޮށްލީމަ އޭނަ ކިހިނެއް މީނީ އަތުން ގުނާ. އާދެ. އަތް ދިއްކޮށްލީމަ އޭނަ ކިހިނެއް ހަދާނީ؟ އެ އަސްލު ހޭލުންތެރިކަން ނުހުންނަ އެއްކަލަ ތަންކޮޅެއް އުމުރުން ދުވަސް ވެލާ ތިބޭ މީހުން ކަންތައްތައް މި ކުރަނީ. އެމީހުންނަށް ހަމަ އަތް ދިއްކުރިއިރު ހަމަ ސަލާން ނުކުރިޔާ ރަނގަޅުވާނީ. އެ އަދި ކޮންމެ އެއްޗެއް ހީކުރިޔަސް. ކޮންމެ އެއްޗެއް ހީކުރިޔަސް ހަމަ ސަލާން ނުކުރޭ. ދެން ދުވަސްކޮޅަކު އެހެން ހެދީމަ އިނގޭނެތާ މީ ތިމަންނަ ކުރެވޭ ރަނގަޅު ކަމެއް ނޫންކަން. ފަހަރެއްގަ ވިސްނެދާނެ. ފަހަރެއްގަ ވިސްނެދާނެ. މީހުން ޒިކުރު ކުރަން ތިއްބައި މީހުން އުނދަގޫކޮށްގެން ނުވާނެ. ނަމާދު ކޮށް ނިމިގެން މިސްކިތުން ފައިބައިފަ ދެން ކުރާ ސަލާމެއް ކުރޭ. އެއީ އަޞްޙާބުބޭކަލުން ވެސް ކަންތައް ކުރެއްވި ގޮތް. މިސްކިތުގަ ތިއްބަ ހަމަ މީހުންނަށް އުނދަގޫ ކުރަން ސަލާން ކުރަމުން ކުރަމުން އެހެން ދާކަށް އެ ގޮތަކަށް ސުންނަތް ގޮތެއް ނޫން އެއީކީއެއް، ރަނގަޅު ގޮތެއް ނޫން އެއީކީއެއް. އެހެންމާ އެ މީހުންނަށް ކުރެވޭ އުނދަގުލެއް އެއީ. މީހުންނަށް ކުރެވޭ އުނދަގުލެއް އެއީ. އެ ހެޔޮ ކަމަކުން ވެސް އުނދަގުލެއް ކުރެވިދާނެ މީހަކަށް. ހެޔޮ ކަމެއްގެ ނަމުގަ ވެސް އުނދަގުލެއް ކުރެވިދާނެ. އުނދަގުލެއް އެއީ. އެ ކަންތައްތައް ޖެހެނީ ހުއްޓަން އަސްލު. ދެން ބައެއް މީހުންނަށް މަސައްކަތް ކުރެވިދާނެ ހުއްޓުވަން ވެސް އެ ކަންތައް. ހުއްޓުވަން ކުރެވިދާނެ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑު މި ދެންނެވީ، އަތް ދިއްކުރީމާ ނުކުރޭ ސަލާން. އަޅައި ވެސް ނުލާ. އަޅައި ވެސް ލާނެ ކަމެއް ނެތް. އޭނާ އޭނަ ޒިކުރު ކުރަން އަތުން. އެހެންމާ އޭނާއަކަށް އަތް ދިއްކުރުމަކަށް ސަލާމެއް ނުކުރެވޭނެ. ދެން ބައެއް މީހުން ދެން ކަލޭ މަސްލަހަތަށްޓަކާ މި ދިއްކޮށްލިއިރުން ކޮށްލާ ސަލާން. ދެން އޭނާ ވެސް ގެއްލުމެއްތާ އެވީ ދެން. އެ އަތް ދިއްކޮށްލީމަ ދެން މި މުސްކުޅިވެރިންތާ މި ކަންތައް މި ކުރަނީ. ދެން އެމީހުން އަތް ދިއްކޮށްލާ ސަލާން ނުކޮށްލާފިއްޔާ ތާނގަ ވެސް ބަވައިގަނެފާނެ މީހާ ދިމާ. މީހުން ނޯންނާނެ. އެ އަދަބުވެރިކަމުގެ ގިނަ ފަހަރަށް ކަންފުޅެއް ވެސް ނޯންނާނެ. އެ މިސްކިތު ތެރޭގަ ވެސް މީހާ ދިމާ ބަވައިގަނެފާނެ. އެކަމަކު ވެސް ދެން އެކަހަލަ ކަންތައްތައް ހުއްޓުވަން އެބަ ޖެހޭ އަޅުގަނޑުމެން. އެއީ ރަނގަޅު ކަމެއް ނޫންކަން ބަޔާން ކުރަން އެބަ ޖެހޭ. އާދެ. އާދެ. ދެން ސުވާލަކީ، ނަމާދު ކުރަނިކޮށް ދެވަނަ ރަކުޢަތުގަ އޮޅިގެން ތެދުވެ ފަހުން ހަނދާން ވުމުން އަލުން އިށީނދެވިދާނެތޯއޭ؟ ފުރަތަމަ ނުބަންނަ ހާލަތުގަ. އާދެ. ފުރަތަމަ އައްތަޙިއްޔާތު. ދެވަނަ ރަކުޢަތު، އާދެ. ދެވަނަ ރަކުޢަތުގަ އޮޅިގެން ތެދުވެ ފަހުންނޭ ސުވާލުގަ މީނީ. ލައްބަ. މިހާރު ދެވަނަ ރަކުޢަތެއް ނޫންތާ އޭރަކަށް ވާނީ. މިހާރު ތިންވަނަ ރަކުޢަތް ދޯ އެ. އާދެ. މިހާރު ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔާ ތެދުވެވޭނެ ތިންވަނަ ރަކުޢަތަށް. އާދެ. މިހާރު ފުރަތަމަ އައްތަޙިއްޔާތާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވާފަ އޮތީ ރުކޫޢަށްވުރެ ބޮޑަށް ތެދުވެވިއްޖާ ދެން ނީށީނާށޭ، ތެދުވާށޭ. ފުރަތަމަ އައްތަޙިއްޔާތު ކަމުގަ ވެއްޖިއްޔާ. މިހާރު އިށީންނަން ޖެހޭނީ ކޮންމެ ގޮތެއް ވިޔަސް އައްތަޙިއްޔާތަށްތާ. އާދެ. އެހެން ވާނީ. މިހާރު ދެވަނަ ރަކުޢަތަކަށް އަޅުގަނޑު ނުޖެހޭނެ އިށީންނާކަށް ދެވަނަ ރަކުޢަތަކު. އައްތަޙިއްޔާތެއް ނީންނާނެ ދެވަނަ ރަކުޢަތަކު. އާދެ، އާދެ. ދެވަނަ ރަކުޢަތް ކޮށް ނިމިގެންތާ އިށީންނަން ޖެހޭނީ. ދެވަނަ ރަކުޢަތް ކޮށް ނިމިގެން ދެން އަނެއް، ދެން ތެދުވަންޏާ ތެދުވާނީ ތިންވަނަ ރަކުޢަތަށް ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔާ ދޯ އޭނާ. އާދެ، އާދެ. އެތަން ތީނީ އައިސް ސުވާލު އޭނީ އައިސް. އެހެންވީމަ ރުކޫޢަށްވުރެ ބޮޑަށް ތެދުވެވިއްޖެޔާ އޭނާ ތެދުވާނީ ފުރަތަމަ އައްތަޙިއްޔާތަށް ނީށީނދެ. ދެން އޭނާ ސަލާން ދިނުމުގެ ކުރިން ކުޑަ ސަޖިދަ ކުރީމާ އެ ހިސާބުން ނިމުނީ. އެކަމަކު މިސާލަކަށް ރުކޫޢަށްވުރެ ބޮޑަށް ނުތެދުވެވެނީސް އޭނާ ހަނދާން ވެއްޖެޔާ އިށީންނާނީ އޭނާ. ހަނދާން ވެއްޖެޔާ އިށީންނާނީ. ނުވަތަ މައުމޫމުން ސުބްޙާނަﷲ ކިޔާފިއްޔާ އޭނާ އިށީންނާނީ ފުރަތަމަ އައްތަޙިއްޔާތަށް. އެއީ ރުކޫޢަށްވުރެ ބޮޑަށް ނުތެދުވެވޭ ކަމުގަ ވާނަމަ. އޭރުން ދެން ހަމަ ފުރަތަމަ އައްތަޙިއްޔާތު އޭނާ ކިޔާނީ. އެ ހިސާބުން އޭނާ ކުޑަ ސަޖިދަ ކުރާކަށް ނުޖެހޭނެ އޭނާއެއް. އޭނާ އިށީނދެއްޖިއްޔާ. އެ ރުކޫޢަށްވުރެ ބޮޑަށް ނުތެދުވެވެނީސް އޭނާ ހަނދާންވީ ނުވަތަ މައުމޫމުން ސުބްޙާނަﷲ ކީމާ އޭނާ އިށީނީ. އެމަ ކުށެއް ނުކުރޭ އޭނާއެއް. ކުށެއް ނުކުރޭ އޭނާ، ކުޑަ ސަޖިދަ ކުރާކަށް ނުޖެހޭނެ. އެކަމަކު އޭނާ ރުކޫޢަށްވުރެ ބޮޑަށް ތެދުވެވިއްޖިއްޔާ، އެ ހިސާބުން އޭނާ ކުށެއް ކުރެވިއްޖެ. ދެން އޭނާ އިށީނދެގެން ދެން ނުވާނެ ފުރަތަމަ އައްތަޙިއްޔާތަކަށް. އޭނާ ދެން ހަމަ ކުރިއަށް ގެންދާނީ. ހަމަ ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔާ. ދެން ސަލާން ދިނުމުގެ ކުރިން އޭނާ ކުޑަ ސަޖިދަ ކޮށްލީމަ އޮތީ ފުރިހަމަވެފަ. އެ ކުށްވެސް އެ ދިޔައީ އެ ހިސާބުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދުގެ ފަހުގަ މިސްކިތުގަ ފަހަތަށް ގޮސް ވާހަކަ ދެއްކުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ގިނަ މީހުން އެވަގުތު ތިބެނީ ޒިކުރުގެ މަތީގައޭ. ދެން މިވަގުތު ގޮސް ފަހަތަށް ގޮސް ވާހަކަ ދެއްކުމާ ބެހޭގޮތުން ސުވާލު ކުރެވިފަ މިވަނީ. އާދެ، ނަމާދުގެ ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމުމަށްފަހުގަ، ދެން ހުރިހާ ކަމެއް ނަމާދުގެ ނިމުމަށްފަހުގަ، ދެން ފަހަތަށް އައިސް ދެން ނަމާދުކޮށް ޒިކުރު ތަސްބީޙަ ކިޔަން އަދި ބަޔަކު ތިބި ކަމުގަ ވަންޏާ، އެމީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް ވާހަކަ ދެއްކުމަކީ މައްސަލައެއް ނޫން އެއީކީ. މައްސަލައެއް ނޫން. އަޞްޙާބުބޭކަލުން ވެސް ދައްކަވާ ވާހަކަތައް، ޢުމަރުގެފާނުމެން ވެސް ބޭބޭކަލުން މިސްކިތުގަ ވާހަކަ ދައްކަވާ، ނަމާދު ނިންމަވާފަ، ޒިކުރު ތަސްބީޙަ ވެސް ނިންމަވާފަ، ބޭބޭކަލުންނަށް ވާހަކަފުޅު ދައްކަވާ، އެބޭކަލުން ޖާހިލިއްޔަ ޒަމާނުގަ ކުރެވިފަ ހުރި ބައެއް ކަންތައްތަކުގެ ވާހަކަ ވެސް ދައްކަވާ ހައްދަވާ އެބޭކަލުން ހަމަ މިސްކިތުގެ ތެރޭގަ. އެއީ ދެން ނަމާދު ކުރަން ތިބި އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ކަމުގަ ވަންޏާ، އެމީހުން ޒިކުރު ކުރަން ތިބޭ މީހުންނަށް އުނދަގޫ ވާ ގޮތްތަކަށް ކަންތައް ކޮށްގެން ނުވާނެ މިސްކިތުގެ ތެރެއަކު. ދެން އެ ވާހަކަ ދައްކަން މިހާރު ސާރަކަށް އެ މީހުން އެގޮތަށް ޒިކުރު ކުރުމުގަ މަޝްޣޫލުވެ ތިބި ކަމުގަ ވަންޏާ ވާހަކަ ދައްކާލަން ބޭރަށް ނިކުމެވިދާނެތާ. އެ ހަމަ ފުރުސަތު އޮތްތާ ދެން މިސްކިތުގަ ކީއްވެ ވާހަކަ ދައްކަންވީ؟ ދެން މިސްކިތުގަ އަޑުގަދަކޮށް ހެދުން އެއީ މަނާ ކަމެއް. މިސްކިތުގެ އަދަބާ ޚިލާފު ކަމެއް، އެއީ ފަހު ޒަމާނުގެ އަލާމާތެއް ކަމުގަ ވެސް ބަޔާން ކުރެވިފައި އެބަ ހުރި. އެ މިސްކިތުގެ އަޑުގަދަކޮށް ހެދުން، ވާހަކަ ދައްކާ މާ ބާރު ބާރަށް. އެހެންވީމަ މިސްކިތުގެ ޙުރުމަތަށް ވެސް ވިސްނަން ޖެހޭނެ، މިސްކިތުގެ އަދަބުވެރިކަމަށް ވެސް ވިސްނަން ޖެހޭނެ. އެގޮތަށް މަޑުމަޑުން އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް ހުރިހާ ކަމެއް ނިންމާފަ، ނަމާދުގެ ހުރިހާ ކަމެއް ނިންމާފަ، ނަމަ ފަހަތަށް ޖެހިލާ ވާހަކަ ދައްކާލުމަކީ އެ މައްސަލައެއް ނޫން. އެއީކީ މީހުންނަށް އުނދަގޫ ނުވާ ކަމުގަ ވެއްޖެ. އާދެ. އާދެ. ދެން ސުވާލަކީ، މައްޔިތާ ހިނަވާނީ ޝޭމްޕޫ ސައިބޯނި ލައިގެން އަދި އޭގެ ސައިބޯނި ފެން އަޅަން ޖެހޭނެތޯއޭ؟ ޝޭމްޕޫ ސައިބޯނި ލައިގެން ތޯއޭ؟ އެކަހަލަ ގޮތަކަށް މި ސުވާލު ކުރެވިފަ މިވަނީ. ސައިބޯނި ފެން އަޅަން ޖެހޭނެތޯއޭ އޭގެ މައްޗަށް؟ އާދެ، މިހާރު އަސްލު އެ ޒަމާނުގަ ހިނުވިއިރުގަ މި އޮންނަނީ މައްޔިތާ ފެން އަޅާލާފަ ދެން މި އޮންނަނީ ކުންނާރުފަތު ފެނުން ފެން ވަރުވާލާށޭ. ކުންނާރުފަތު ފެނުން. މިހާރު ކުންނާރުފަތު ފެނުން ޢިލްމުވެރިން ވިދާޅުވެފަނީ ކުންނާރުފަތު ފެން އޭރު އެ ޒަމާނުގައި ފެން ވަރާން ވެސް ބޭނުން ކުރާ ފެނެއް. އެއީ ގައިގެ ތެޔޮކަން ދުއްވާލާ، އެ ތެޔޮކަން ދުއްވާލާ އޭގެން. މިހާރު ދެން އޭގެ ބަދަލުގަ މި ސައިބޯނި އެއްޗެހި މިހާރު. މިހާރު ދެން މިޔަކު ކުންނާރުފަތު ފެނެއް ހިނުވާކަށް ވެސް ބޭނުމެއް ނުކުރާނަން. ސައިބޯނި ލައިގެން ފެން ވަރުވާލާނެ. ފެން ވަރުވާލާފަ ދެން އޭނާ ހިނާގަތުވާނީ. ވުޟޫ ކުރުވާފަ އޭނާ ހިނާގަތުވާނީ. އެހެންމާ މިހާރު ދެން ސައިބޯނި ލައިގެން ހަމަ އޭނާ ފެން ވަރުވާލާނީ. ހަމަ ޝޭމްޕޫން ބޯ ދޮއްވާލިޔަސް މައްސަލައެއް ނެތް. ބޯ ދޮއްވާލާއިރު ހަމަ މައްސަލައެއް ނޫން. އޭގެ ހަމަ މީރުވަސް ދުވާ އެއްޗެހި ބޭނުން ކުރަން ވެސް އެބަ އަންގަވާފަ. އަދި އޭރުގަ ބޭނުން ކުރާނެ އެންމެ ފަހު ފެނެއް ގޮތުގަ އަޅާށޭ އޮތީ ކާފޫރު ފެން. އޭރުގަ ފެން ވަރާ ނިންމާފަ އެންމެ ފަހު ފެނެއް ގޮތުގަ މި އަޅާލަނީ ގަޔަށް ކާފޫރު. ކާފޫރު ވިރުވާލާފަ ހުންނަ ފެން. އެ މީރުވަސް ދުއްވާލަން ގައިގަ. އެމަ މިހާރު ދެން އެ ކާފޫރު ފެނެއް ނޫން މިހާރު ބޭނުން ކުރާނީ. ދެން މީރުވަސް ދުވާ ސައިބޯނި ބޭނުންކޮށް ޝޭމްޕޫން ފެން ވަރުވާލީމަ އޮތީ ނިމިފަ. ދެން އޭނާ ހިނުވާލާ ވުޟޫ، ހިނާގަތުމުގެ ތެރޭގަ ދެން ވުޟޫ ވެސް ކޮށްލުވާނެ. ވުޟޫ ކޮށްލުވާފަ ދެން އެ ނިމުނީ ހިސާބުން. ދެން މައްޔިތާ ކަފުން ކޮށްފަ ކަފުނުގަ އަތަރުކޮޅެއް ލައްވާލީމަ ނިމުނީ. ސެންޓުކޮޅެއް ޖަހާލިޔަސް މައްސަލައެއް ނެތް. އަތަރުކޮޅެއް. ދެން އަތަރު މިހާރު ގިނަ ގައުމުތަކުގަ އަތަރުކޮޅެއް ލައްވާލާނީ އެ އިހުރާ އަނެއް މި ކަފުނުގަ. އާދެ. ދެން މި ސުވާލަކީ، މޫނު ބުރުގާ އަޅާފަވާ އަންހެނާ އޭނާގެ ފިރިމީހާގެ މަންމަޔަށް މޫނު ދެއްކުން މީ ވާޖިބު ކަމެއްތޯއޭ؟ މިހާރު އަންހެނުންގެ ކުރިމަތީ ޤުރުއާނުގައި ނެތްތާ އަންހެނުންގެ ކުރިމަތީގަ އެ އަންހެނާއަށް ބުރުގާ ނަގައިގެން އުޅެވޭނެ ވާހަކަ. ބުރުގާ ވެސް ނަގައިގެން އުޅެވޭނެ އަންހެނުން ކުރިމަތީގަ. ދެން މިކަމަކު މުޝްރިކު ކާފިރު އަންހެނުންގެ ކުރިމަތީގަ ބުރުގާ ނުނަގަން އަންގަވާފަ އޮތީ ޤުރުއާނުގަ. މުޝްރިކު އަންހެނުންގެ ނުވަތަ ކާފިރު އަންހެނުން ކުރިމަތީގަ ބުރުގާ ނުނަގާށޭ އަންގަވާފަ އޮތީ. އެއީ އެ މީހުންނަކީ ތެދުވެރިކަމުން ނީންނާނެތާ އަމާނާތްތެރިކަމެއް އެ މީހުންގެ. އެ މީހުން އެ މީހާގެ އައިބުތައް އެ މީހުންގެ ފިރިންނަށާ އެ މީހުންގެ ގާތްތިމާގެ ފިރިހެނުންނަށާ ކިޔާދީ ހަދާފާނެ ކަމުގެ ތުހުމަތު އިނީމާ، އެ މީހުންގެ ކުރިމަތީގަ ފަރުދާކޮށްގެން ހުންނާށޭ އޮތީ. ދެން ވާޖިބެއް ނޫން މިސާލަކަށް އޭނާ ބުނެފިއްޔާ، މޫނު ދައްކާލުމަކީ މައްސަލައެއް ނޫންތާ. އެތާނގަ ދެން އަޅުގަނޑު ވާޖިބެކޭ މުސްތަޙައްބެކޭ ކިޔާކަށް ނުޖެހޭ ތި ތާނގަ. ހުއްދަ ކުރައްވާފަ އޮތީ އަންހެނުންނަށް، މުސްލިމް އަންހެނުން ކުރިމަތީގަ ބުރުގާ ނަގައިގެން އުޅުން ވެސް ހުއްދަ ކުރައްވާފަ. އެހެންވީމާ އެޔަކު ދެން ވާޖިބެކޭ އަނެކެއްޗެކޭ އަޅުގަނޑު ކިޔާނެ ކަންނޭނގެ. އޭގެ ވާޖިބުވާނީ އަންގަވާފަ އޮތިއްޔާތާ. ސީދާ އޭނާ ކުރިމަތީގެ ބުރުގާ ނަގައިގެން އުޅޭށޭ އެހެންނެކޭ ސީދާ ނެތް އަންގަވާފަ. މިސާލަކަށް އޭނާ ބޭނުމިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް ފިރިހެން ކުއްޖާގެ މަންމަ އެއީ އޭނާގެ ވެސް ތިމާގެ ކަމަށް ގުޅުން އޮތީ އުފެދިފަތާ އޭނާ. ދެން އަނެއްކާ ފިރިހެން ކުއްޖާގެ ބައްޕަ އެއީ އަބަދުގެ އަބަދުގެ މަޙްރަމެއް އެއީ އޭނާގެ. ފިރިހެން ކުއްޖާގެ ބައްޕަ، ބަފާ ކަލޭގެ. އަބަދުގެ އަބަދުގެ މަޙްރަމެއް އަންހެން ކުއްޖާ. އޭނާ ކުރިމަތީގަ ވެސް ބުރުގާ ނަގައިގެން އުޅެވޭނެ. ދެން އަދި މީ އަންހެނެއް މަންމަ. އެ މަންމަ ކުރިމަތީގަ ހަމަ ބުރުގާ ނަގައިގެން އުޅެވޭނެތާ. އޭރު މޫނު އަޅައިގެން އުޅޭ މީހާ ކޮންމެހެން ޖެހޭތަ އޭނަ މަންމަ ކުރިމަތީގަ މޫނު އަޅައިގެން އުޅެން؟ ފިރިމީހާގެ މަންމަ ކުރިމަތީގަ. އޭރު މަސްލަހަތާ ވެސް ޚިލާފެއް ނޫން އެއީ. އެމަ ގޭތެރޭގަ ފިރިމީހާގެ ބައްޕަޔާ މަންމަޔާ ކުރިމަތީގަ އުޅެވޭނެ. މޫނު ނަގައިގެން ކީއްކުރަން ބުރުގާ ނަގައިގެން ވެސް، ސޯޓު ލައިގެން ވެސް އުޅެވޭނެ. ދެން ކަމަކު މީގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ، މިހާރު މި ޒަމާނުގަ މީ އަމާން ޒަމާނެއް ނޫން މިއެއް މިހާރަކު. މިހާރު މި ޒަމާނުގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ، މާހައުލުގެ އަމާންކަމަށާ ނާމާންކަމަށް ވެސް ބަލަން ޖެހޭނެ. އެއީ މިހާރު މި މަޙްރަމުންގެ ތެރޭގަ މި ފާޙިޝް ކަންތައްތައް ހިނގާލެކެއް ވެސް މަދެއް ނޫން. މިހާރު ކުދިން މި ލާ ބައެއް އެއްޗީގެ ސަބަބުން އެބަ ނިކުމޭ އެ ނަތީޖާ. މިހާރު ބައެއް އަންހެން ކުދިން މިސާލަކަށް އެ ލާފަ ހުންނަ ބައެއް ކުރުކުރު އެއްޗީގެ ސަބަބުން ބަފާ ކަލޭގެ ހިތަށްވެސް އެބަ ފާޑު ފާޑުގެ ޚިޔާލުތައް އަންނަ ހިސާބަށް އެބަ ދޭ. އެމަ އެ ގޮތަށް މިހާރު އެ އަންހެން ކުއްޖާ ތަޞައްވަރު ކުރެވޭނެތާ އެ މި ބަފާބޭ އެބަ ނުބައި ބެލުމަކުން ތިމަންނަގެ އެބަ ބަލާކަން. އޭނާ ޝައްކު ކުރެވޭނެތާ. އެހެންމަ އެ ހާލަތުގަ އޭނާ އެހާ ބޮޑަށް އެ ކަޝްފުކޮށްގެން އުޅެގެން ނުވާނެ ބަފާ ކަލޭގެ ކުރިމައްޗަކު. އެއީ އަބަދުގެ އަބަދުގެ މަޙްރަމަކަށް ވިޔަސް. އަބަދުގެ އަބަދުގެ މަޙްރަމަކަށް ވިޔަސް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މަޙްރަމުންގެ ދެމެދުގަ އެ ކަހަލަ ކަމެއް ހިނގުން އެއީ ފާފަ އިންތިހާ ބޮޑުވެގެން ދާ ކަމެއް އެއީ. ފާފައިގެ ބަރުދަން ބޮޑުވެގެން ދާ ކަމެއް އެއީ. މަޙްރަމުންގެ ދެމެދުގަ އެކަން ހިނގައިފިއްޔާ. އެއީ ބައެއް ގައުމުތަކުގަ ގަތުލުވެސް އެބަ، ގާޟީއަށް ގަތުލުވެސް އެބަ، ގަތުލުގެ ޙުކުމް ވެސް އެބަ ކުރެވޭ ކަމަށް. އެކަމުގެ މައްޗަށް. އެހެންމާ އެ ނުރައްކާތެރިކަން ބޮޑު ކަމެއް އެއީ. އެ މާނަޔަކީ އެހާ ބޮޑު ކަމަކަށް ވާތީވެ އެ ހުއްދަވެސް ދެއްވާފައި އޮތީ. މާނަޔަކީ އެކަމުގެ ތަޞައްވުރެއް ނުވެސް ކުރެވެޔޭ މަޙްރަމަކާ މަޙްރަމަކާ ދެމެދުގަ އެކަހަލަ ކަމެއް ހިނގާފާނެ ކަމަކަށް. އެހެންވީމަ ހުއްދަވެސް އޮތީ ކުރައްވާފަ. އެކަމަކު މި ޒަމާނަކީ އެހާ އަމާންކަން އޮތް ޒަމާނެއް ނޫން. މި ޒަމާނުގަ އެބަ ހިނގާ އެކަހަލަ ކަންތައްތައް މަޙްރަމުންގެ ދެމެދުގަވެސް. އެހެންވީމަ އެ ކަންތައްތަކަށް ރިޢާޔަތްކޮށް ބަލަންޖެހޭނެ. ބަލަންޖެހޭނެ އަންހެން ކުއްޖާ އެ ކަންތައްތަކަށް. އަދި ފިރިމީހާވެސް އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. މިސާލަކަށް އެކަހަލަ ޝައްކެއް ކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ އެ ޝައްކު ދުރުވާ ގޮތަށް އުޅެން ޖެހޭނީ. މިސާލަކަށް އެ ޙަދީޘްގައި ވެސް دع ما يريبك إلى ما لا يريبك، ޝައްކުވާ ހެން ހީވަންޏާ، ކަމެއް ޝައްކުވާ ހެން ހީވަންޏާ، އެ ޝައްކު ނުވާ ގޮތަށް އުޅޭށޭ. އެމަ އެކަހަލަ ކަމެއްގެ ޝައްކު ވަންޏާ، އެ ޝައްކު ނުވާ ގޮތަށް އެ ޢަމަލު ކުރީމާ އެއޮތީ ރަނގަޅަށް. އެންމެ ސުވާލަކީ، މިސްކިތުގެ ދެވަނަ ސަފުގަ ހަތަރު ތަނބު ހުރުމާއެކު، މި ސަފު ނަހަދާތާ ވަރަށް ގިނަ ދުވަސް ފަހުން، ރޯދަ މަހު މިސްކިތުގެ ޖާގަ ފުރުމުން އެ ސަފު ހަދަން ފެށިއޭ. ނަމަވެސް ރޯދާގެ ފަހުން އެ ސަފުގެ މެދުގައިވާ ތަންކޮޅު ފުރާލުމުގެ ނަމުގަ އެތާނގަ ސަފު ހަދަން ފެށުމުގެ ސަބަބުން ބާކީ ބައިގައިވެސް މީހުން މިހާރު ދަނީ ސަފު ހަދަމުންނޭ. ވީމާ މިތަނުގަ މި ސަފު ހެދުމާ މެދުގަ މި ޝޭހު ދެކެލައްވަނީ ކިހިނަކުންތޯއޭ؟ މި ތަނުގެ މެދުގަ އެ އަނެއް ތަނބު ސަފުގެ މެދަށް އިންނަ ހިސާބުގަ ސަފު ހެދުން އިނގޭތޯ؟ އާދެ، މިހާރު ފުރަތަމަ ކަމަކީ ދެން ރަމަޟާން މަހުގަ ކޮންމެ ގޮތެއް ވެސް މިސްކިތްތައް އެބަ ފުރޭ ދޯ އެބަ ރަމަޟާން މަހުގަ. އާންމުކޮށް ދެން މީހުން މި އުޅެނީ ރަމަޟާން މަހަށް އަޅުކަން ކުރާ މީހުން ގިނައީ އަޅުގަނޑުމެންގެ ތެރޭގަ. އެ ރަމަޟާން މަސް އައިމާ މިސްކިތް މަތިން ހަނދާންވާ މީހުން. އެ ވެސް ހަމަ ފުރަތަމަ ދުވަސްކޮޅުގަ. ފުރަތަމަ ދުވަސްކޮޅުގަ މިސްކިތަށް ފުރާލާނެ ދުވަހަކު މިސްކިތް ނުދެކޭ މީހުން ވެސް އަންނާނެ މިސްކިތަށް. ދެން އެ މީހުންގެ ރޯދައަށް އަޅުކަން ކުރާ މީހުން، އެ އިބްނު ޢައްބާސް ވިދާޅުވެފަ ފަދައިން ތިޔަބައިމީހުން، އިބްނު ޢައްބާސް ވިދާޅުވި ތިޔަބައިމީހުން ރޯދަ މަހަށް އަޅުކަން ކުރާ ބަޔަކަށް ނުވާށޭ، ރޯދަ މަހުގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ ބަޔަކަށް ވާށޭ ތިޔަބައިމީހުން. ރޯދަ މަސް އެއީ ރައްބެއް ކަމުގަ ހަދައިގެން ރޯދަ މަހަށް އަޅުކަން ކުރާ ބަޔަކަށް ނުވާށޭ ތިޔަބައިމީހުން. މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން މި ވާގޮތަކީ ރޯދަ މަސް ރައްބެއް ކަމުގަ މި ބެލެނީ. ރޯދަ މަހަށް އަޅުކަން މި ކުރަނީ. އެ ހަމަ ދެން އަނެއްކާ އެ ގޮތަށް އަޅުކަން ކުރާ މީހުންނަކަށް ސާބިތު ވެސް ނުވެވޭނެތާ. އެ ހަމަ ހައެއްކަ ދުވަހު އަންނާނެ މިސްކިތަށް. ދެން ހަމަ އެ ފަރުވާ ކުޑަވާނެ ދެން. އެ ފަހަތަށް ޖެހެމުން ޖެހެމުން އެ ދިޔައީ ހިސާބަށް. އާދެ، ދެން ތީގަ ކޮންމެ ގޮތެއް ވެސް ޢިލްމުވެރިން އެ ހުއްދަ ކުރައްވާފައިވަނީ، މިސްކިތް ފުރޭ ވަގުތުގަ އެ ޟަރޫރަތަށްޓަކާ ތަނބު ހުންނަ ސަފުގަ ސަފު ހެދޭނެ ކަމަށް. އެއީ ދެން ޟަރޫރީ ޙާލެއް އެއީ. ޟަރޫރީ ޙާލެއް އެއީ. ދެން އެ ޙާލަތު ދިޔާމާ އެ ނެހެދީމާ ނިމުނީ. އެ ޙާލަތު ދިޔާމާ ނުހެދީމާ ނިމުނީ. ދެން މިސާލަކަށް ތިތާނގަ ތީނީ މިސާލަކަށް ރަމަޟާން މަހުގެ ގޮތަށް ހަދަން ފެށީމާ އަނެއްކާވެސް ބަޔަކު އަރަން ފަށައިފި އެތަނަށް ސަފު ހަދަން. ދެން މިހާރު އަނެއްކާވެސް އެ ހޭލުންތެރި މީހުން ނާރަންޏާ އެ ބާޠިލަކަށް ނޯވޭނެ ދެމިއެއް. މިހާރު އެ ޤުރުއާނުގައި އެނީ، وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا. ކަލޭގެފާނު ވިދާޅުވާށޭ ޙައްޤު އަތުވެއްޖެ. جاء الحق، ބާޠިލު ހިނގާދާނެ އިސްލާމު. ޙައްޤު އަތުވުމަށްފަހު ބާޠިލަކަށް ނޯވެވޭނެ. އެމަ ޙައްޤުގެ އަހުލުވެރިން އެ ޙައްޤަށް މަސައްކަތް ކުރަންޏަކާ ބާޠިލަކަށް ނޯވެވޭނެ މީހުން އަތަކު ދަލީލެއް އޮތީއެއް ނޫން. މި ހަމަ ހުރިހާ ރަށެއްގަ އަޅުގަނޑުމެން ހުރިހާ ތަނެއްގަ ވެސް ހަމަ ޙާލަތު މީ ފުރަތަމަ ކޮންމެ ފަހަރުގަ ދެން މީ އެއްކަލަ މީ ޚުރާފީ ކަންތައްތަކުގަ މި ވަރުގަ ދެން ހިފަހައްޓާލައިގެން މި ތިބޭ މީހުން. އެ މީހުން ހައެއްކަ ދުވަހު ވަރަށް ކުސުރު ބުސުރު ލައްވާލާނެ ވަރަށް. ވަރަށް ހިފާލާނެ. އެކަމަކު އެ މީހުން އަތަކު ދަލީލެއް އޮތީކީ ނޫން ހަމަ އެއްވެސް އެއްޗަކަށް ނުވާނެ ހަމަ. 10 ވަރަކަށް ދުވަހު އެ ހިފާލާ ދެން ހަމަ އެ މީހުން ވެސް ދެން އެ މީހުންނަށް ބައިވެރިވެގެން އެކަންތައް ކުރަން ފަށާނެ މީހުން. އެ ސާބިތުވެގެން އެމީހުންނަށް ކަންތައް ތިބޭ. ސާބިތުވެ ތިބެވޭނެ ޙައްޤުމަތީގަތާ. ހައްގު ނޫނިއްޔާ ކިހިނެއް ސާބިތުވާނީ؟ އެހެންވީމަ އެ ކަން އޮންނާނީ އެގޮތަށް. އެ ތަނބު ސަފުތައް ވެސް ހަމަ މި މިސްކިތްތަކުގަ ހަމަ ފުރަތަމަ ހަމަ މީހުން ވަރަށް އުނދަގުލުންނޭ އެ ސަފުތައް ކެންސަލް ކޮށްލެވުނީ. ފުރަތަމަ މީހުންތައް ހަމަ ދައްކާފައި ސަފުތަކުގަ ސަފު ހަދަން ފެށިކަމަށް މީހަކު ހޭލުންތެރި މީހުންތައް ނާރަން ފެށީމަކާ ދެން އެއްކަލަ މީހުން އަރާފަ މީހުން ހަތަރު ފަރާތް ބަލާލާފަ އޭނަ ވެސް ފައިބަން ޖެހެނީ ސަފު. އެގޮތަށް ކަންތައް ކުރާތަން އަޅުގަނޑު ހަމަ ހުރިހާ ރަށެއްގަވެސް ފެންނަނީ. އެކަމަކު އެއްވެސް ބަޔަކު މަސައްކަތް ނުކޮށްފިއްޔާ ހަމަ އެތާ ސަފު ހަދާނެ މީހުން. އެއީ ހައްގަކީ އެއީ ބަޔަކު މަސައްކަތް ކުރީމާ ދިރިގެންދާ އެއްޗެއް. އެއްވެސް ބަޔަކު މަސައްކަތް ނުކޮށްފިއްޔަކާ ނުދިރޭނެ. އެއީ ﷲ ބިންމަތީގަ ލައްވާފަވާ ގާނޫނު އެއީ. ﷲ ކުޅަދުންވަންތަ އެކަލާނގެ ދީން އެއްވެސް މީހެއްގެ މަސައްކަތަކާ ނުލާވެސް ބިންމަތީގަ ފެތުރުވުމަށް. އެކަމަކު އެގޮތަކަށް ނޫން ﷲ ލައްވާފަ މިއޮތީ. ބައެއްގެ ޒަރީއާއިން ދީން ވެސް ފެތުރޭނީ. ބަޔަކު މަސައްކަތް ކުރީމާ ދީން ވެސް ފެތުރޭނީ. މަސައްކަތް ނުކޮށްފިއްޔަކާ ދީނެއް ނުދާނެ ކުރިއަކަށް. އެގޮތަށް ﷲ ލައްވާފަވާ ގޮތެއް އެއީ. އެހެންމާ އެ ތަނެއްގަ ބަޔަކު އެ އިސްލާހަށްޓަކާ ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތް ކުރަންޏާ އިސްލާހުވަމުން ދާނެ، ކަންތައްތައް ރަނގަޅުވަމުން ދާނެ. އެއަކަށް އަޅުގަނޑު މީހެއްގެ ބައެއްގެ މޫނަކަށް ބަލާކަށް ނުޖެހޭ. އެ ފުރަތަމަ ކަމެއް ރަނގަޅު ކުރަމުން ދާއިރުގަ މީހުން އެއްޗެހި ވެސް ކިޔާނެ. އެ އެއްޗިއްސަކަށް ބަލާކަށް ނުޖެހޭ. އެ ولا يخافون لومة لائم އެ އޮންނަން ޖެހޭނީ. އެ ހައްގަށް މަސައްކަތް ކުރާ މީހުން ބިރުގަނެގެން ނުވާނެ މަލާމާތް ކުރާ މީހެއްގެ މަލާމާތަކަށް. އެ ކަންތައް ހަމަ ކުރިއަށް ދިޔާމާ އެ ﷲ ކާމިޔާބު ދެއްވާނެ. އެ ހަމަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި ކަމުގަ މި މަސައްކަތް ކުރާ އެންމެންނަށް ވެސް ހަމަ މި ގޮންޖެހުންތައް ކުރިމަތި ވެފަ ހުންނާނީ. ފުރަތަމަ މި ކަންތައްތައް އިސްލާހު ކުރަމުން ދިޔައިރުގަ ހަމަ މި ކަންތައްތަކާ ކުރިމަތި ވެފަ ހުންނާނެ ހުރިހާ އެންމެންނަށް ވެސް ހަމަ. އެކަމަކު މަސައްކަތް ހަމަ ސިލްސިލާކޮށް މަސައްކަތްތައް ކުރީމާ ހަމަ ކާމިޔާބު ދެއްވާފަތާ މިހިރީ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކުރީގަ ކުޑަކުޑަ ތުނބުޅިކޮޅެއް މީހަކު އިނަކަސް އެ އޮތީ ވައްހާބީ. އެހެން އެއްޗެއް ކޮންމެސް އެހެން އެއްޗެއް ގޮވާ މީހުން މަލާމާތް ކުރަމުން ދުވި ތަނެއް މި ރާއްޖެ. ސުންނަތަށް މީހަކު ކަމެއް ކޮށް ފައިކުރި ތަމިކަނިން ތަންކޮޅެއް މައްޗަށް ހިއްލާލާފަ ހުރީމަ މަލާމާތް ކުރަމުން މީހުން ދުވި ތަނެއް މީ. އެކަމަކު ދީނީ ގޮތުން ނޫން ގޮތަކަށް ބައެއް މީހުން ކުރީގަ ހުރޭ ފެޝަނަށް ބަހައްޓާފަ ތިބޭ މީހުން ވެސް ތުނބުޅި އެ މީހަކާ ނުބުނޭ މީހަކު އެއްޗެކޭ ވެސް. އެކަމަކު ދީނީ ގޮތުން ބަހައްޓާފިޔާމަ އެންމެންގެ ހިތްތަކަށް އެނގޭ އެހެރީ ކޮންމެސް އެހެން ގޮތަކަށް ބަހައްޓާފަ. މަލާމާތް ކުރަމުން ދުވި ތަނެއް. އެކަމަކު މިހާރު މީހަކު ތުނބުޅި ބަހައްޓައިގެން ވަރަށް ޖާހިލަކު ނޫނިޔަކާ މަލާމާތެއް ނުކުރާނެ. ވަރަށް ބޮޑު ޖާހިލަކު ނޫނިޔަކާ މަލާމާތެއް ނުކުރާނެ މިހާރު. އެ ތައާރަފް ވެއްޖެ މިހާރު. ތައާރަފް ވެއްޖެ ހަމަ އެ ހައްގަށް މަސައްކަތް ކުރީމަ ކޮންމެ ކަމެއް ވެސް ދިރިގެން ދާނީ. އެ ކަންތައްތައް ފެތުރިގެން ދާނީ. އެކަމަކު އެއްވެސް ބަޔަކު މަސައްކަތް ނުކޮށްފިޔަކާ ކަމެއް އިސްލާހެއް ނުވާނެ. އާދެ. އާދެ. ދެން ހަމަ މި ސުވާލުގައި އެބަވޭ މި ސަފު މިގޮތަށް މި ރަމަޟާން މަހުގެ ފަހުން ހަމަ އެގޮތަށް ތަނބު ސަފުގައި ހެދެމުންދަނީ. އެހެންމަ އެގޮތަށް ސަފު ހަދަން ފަށާފަ އޮއްވާ ދެން ހަމަ އަޅުގަނޑުމެން މި ސަފު، ދެން އަނެއް ސަފުގެ ފަހަތުން ހަދަންވީތޯއޭ ސަފު ހަމަ؟ އަނެއް ސަފުން ހަމަ ހަދާނީ ސަފު. އެ ސަފަކަށް އަރައިގެން ނުވާނެ، އެ ސަފު އެހެރީ މެދު ކެނޑިފަ. ތަނބުތަކާ ހުރެ މެދު ކެނޑިފަ އެހެރީ އެ ސަފު. އެހެންމާ ދެން މިސާލަކަށް އެ ދެން ވާހަކަ ދައްކާ މީހުން ވާހަކަ ދައްކާނެ އެ ސަފު ދިރުވަން. އެމީހުންނަކީ އިސްލާހަށް މަސައްކަތް ކުރާ މީހުންނެއް ނޫން އެއީކީ. އެމީހުންނެއް ނުކުރާނެ އިސްލާހަކަށް މަސައްކަތެއް. ރާއްޖޭގެ އެއްވެސް ކަމެއް އިސްލާހު ކުރާކަށް އެމީހުން ނެތް މަސައްކަތް ކޮށްފައެއް. އެމީހުން ހުއްދަ ކުރާނެ ހުރިހާ ކަމެއް. ދެން އެންމެ ފަހުން އެ ކުޑަ މިންވަރެއް ވެސް އެތަނުގަ ހެދުން ހުއްދަ ކުރެވެންޏާ އެމީހުން މަސައްކަތް ކުރާނެ. ދެ ތަނބު ދޭތެރޭގަ އިންނަ ތަންކޮޅެއް އެ ސަފެއް ނޫން ހެއްޔޭ؟ އެ ތަންކޮޅު ހުއްދަވާނެ އެ ތަންކޮޅުގަ. މިހާރު އެ އަނެއްބައި ދޫކޮށްލާފަ އެ ތަންކޮޅު ވެސް ޞައްޙަ ކުރަން އެ މަސައްކަތް އެ ކުރަނީ. އެ ކަމެއް އިސްލާހު ކުރަން އުޅޭ މީހުންނެއް ނޫނޭ އެއީ. އެ މީހުންނެއް ބޭނުމެއް ނުވޭ އިސްލާހު ކުރާކަށް ކޮންމެ. ﷲ ނަބިއްޔާގެ ޞަރީޙަ ޙަދީޘް އޮއްވާ ދެން ކޮން ބަހަނާތަކެއް ދައްކާކަށް މީގަ؟ ހަމަ ޟަރޫރަތެއް ނޫނިޔަކާ ދެން އޭގަ އަހަރު އަޅުގަނޑުމެން އެ ތާގަ ސަފު ހަދާ ވާހަކަ ދައްކައިގެން ނުވާނެ ހަގީގަތުގަ. ޟަރޫރަތެއް އޮވެއްޖިއްޔާ ދެން ޖެހޭނެ ވާހަކަ ދައްކަން. އެހެން ނޫނިޔާ ވާހަކަ ދައްކައިގެން ނުވާނެ ޞަރީޙަ ޙަދީޘް އޮއްވައި. އެހެން ނޫނީ އޭގެ މާނަޔަކީ އަޅުގަނޑު ދީނެއް ނޫނޭ ބޭނުންވަނީ. ހަމަ މި މޮޑަން ގޮތެއް އަޅުގަނޑު ބޭނުންވަނީ. އެތަނެއްގެ އޮންނަ ގޮތަށް ދޫކޮށްލާށޭ، މަސްލަހަތަށް ދޫކޮށްލާށޭ. އޭރުން އަހަރެންނަށް ތިބެވޭނެ ޓައި އަޅާލާ ބެގީ ކޮށްލައިގެން. އަހަރެންނަކާ އޭރަކު މީހަކު ނުބެހޭނެ ނޫން ހެއްޔޭ ވެސް. އެއީ ޤައިސަރުގެ ޚިޔާލު އެއީ. ރޯމުގެ ޤައިސަރުގެ ޚިޔާލު އެއީ. އޭނާ ވެސް ﷲގެ ނަބިއްޔާގެ ސިޓީކޮޅު އޭނާ މި ލިބުނީ. އެކަލޭގެފާނު ދަޢުވަތު ދެއްވާ މިއޮތީ އިސްލާމް ދީނަށް. އޭނާ ވެސް އިސްލާމް ވާން ޚިޔާލު ކުރި. އިސްލާމް ވާން ޚިޔާލު ކުރި. ޚިޔާލު ކޮށްލާފަ އޭނާ މި މީހުންގެ ގޮތް ބަލާލި ފުރަތަމަ. އޭނާ ގަނޑުވަރުގެ މީހުންނަށް މި އެންގީ ހުރިހާ ދޮރެއް ލައްޕަ ތަޅުލާށޭ. ތަޅުލާ އޭނާ އިޢުލާނު ކުރީ އޭނާ އިސްލާމް ވީ ކަމަށް. ވަގުތުން އެއްކަލަ ގައުމުގެ މީހުންތައް އެތާ ހަތިޔާރު އަޅައިގެން އޭނާ ޚިލާފަށް އެ ނިކުތީ. ނިކުތީމަ އޭނާ ދޮރު ހުޅުވާލެވުނީ ކަލޭމެން މި ދީންމަތީގަ، މި ކްރިސްޓިއަން ދީންމަތީގަ ސާބިތުވެގެން ތިބި މިންވަރެއް ބަލާލަން ތިމަންނަ ކުރި ކަމެކޭ އެއީ. ތިމަންނަ އިސްލާމެއް ނުވަމޭ. އެ ޚިޔާލު އެއީ ހަމަ. އެ ޚިޔާލު އެ ރީއްޗަށް ތިބެވޭނީ މީހުން ކުރާ ކަންތަކާ އަޅާނުލާ، މީހުން ކުރާ ކަންތައްތައް ޞައްޙަކޮށްގެން ތިބީމައެއްނު. އެގޮތަށް އަޅުގަނޑުމެން ގިނަ މީހުންގެ މި ކިޔަވައިގެން އައިސް ތިބި ވަރަށް ގިނަ މީހުންގެ ވެސް ޚިޔާލަކީ އެއީ. އައިސް މީހުން ކުރާ ކަންތަކާ ނުބެހޭ. އެ ބެހެފިއްޔާ ގޮންޖެހުންތައް ކުރިމަތިވާނެ، އިމްތިޙާންތައް ކުރިމަތިވާން ފަށާނެ. އެ ކަލޭމެން ތިބި ގޮތަށް ތިބޭ. އެމީހުން ހަދާ ގޮތަށް ހަދަން ދޫކޮށްލައިގެން ތިބޭ. އޭރުން ތިބެވޭނެ ރީއްޗަށް އަރާމު ގޮނޑީގަ، ވަޒީފާގަ، ޓައި އަޅައިގެން ބެގީ ކޮށްލައިގެން މީހަކު ނުބެހޭނެ ކަލެއަކާ. އެގޮތަށް ތިބޭށޭ. އެގޮތަށް އަޅުގަނޑުމެންގެ ޚިޔާލު މި ހުންނަނީ. އެއެއް ނޫނެއްނު އެއީ ކިޔަވައިގެން ތިބި މީހުންގެ އުސޫލަކީ، ރަސޫލު ބޭކަލުންގެ މަސައްކަތްޕުޅެއް ނޫނެއްނު އެއީ. ﷲގެ ނަބީ ބޭކަލުން، ރަސޫލު ބޭކަލުން ކުރެއްވި މަސައްކަތްޕުޅުތައް ބައްލަވާ. އެ ބޭކަލުން ކިހާ ވަރުގަދަ ޖިހާދުތަކެއް ކުރެއްވި ކަންތައް އިސްލާހު ކުރެއްވުމަށް. އެ ކޮންމެ ގޮތެއްވެސް ކަމެއް އިސްލާހު ކުރަން ނިކުމެއްޖެ ގޮންޖެހުންތައް ކުރިމަތިވާނެ، އިމްތިޙާނުތައް ކުރިމަތިވާނެ، އެ އެއްޗިތައް ކަޑައްތުކޮށްފަ ނޫނީ އެކަން ނުދެވޭނެ. ތިހެން އަރާމުގަ ސުވަރުގެ ހާސިލްވާނެ ކަމަށް ނުވިސްނާ. ކިޔަވައިގެން ތިއްބަކަސް. ކިޔަވައިގެން ތިއްބަކަސް އެހެން ހާސިލްވާނެ ކަމަށް ނުވިސްނާ. ކިޔަވައިގެން ތިބި މީހުން މަސައްކަތް ނުކޮށްފިއްޔާ އެމީހުންނަކަށް ވަކި ނޯންނާނެ ސުވަރުގެ. އަދި އެމީހުންނަށް މާ އުގޫބާތް ބޮޑު ﷲގެ ޙަޟްރަތުގަ. މަސައްކަތް ނުކޮށްފިއްޔާ. ތިތިބީ ނަބީ ބޭކަލުންގެ ޒިންމާ ބޮލުގަ އަޅުއްވައިގެން. ނަބީ ބޭކަލުންގެ ޒިންމާ އަޅުއްވައިގެން ތިތިބީ. އެހެންމާ އެ މަސައްކަތް ކުރައްވާ. ޒިންމާދާރު ގޮތުގަ އެބޭކަލުން ކުރެއްވި މަސައްކަތްޕުޅުތައް ކުރައްވާ. އޭރުން ސަލާމަތްކަން އޮތީ. އެހެން ނޫނީ ޢަޒާބު މާ ބޮޑު އެހެން ޢާއްމުންނަށްވުރެ. މާ ބޮޑު. އެހެންމާ މިކަހަލަ ކަންތައްތައް މި އިސްލާހު ކުރީމަ، ކުރަން މަސައްކަތް ކުރީމަ އިސްލާހުވާ ކަންތައްތައް މި މަދު ބަޔެކޭ، މި ގުނާލެވޭ ބަޔެކޭ މި މަސައްކަތް މި ކުރަނީ ކަންތައް އިސްލާހު ކުރަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ކިޔަވައިގެން ތިބި މީހުން އަދަދު ނުކުރެވޭހާ ގިނަ އަޅުގަނޑުމެންގެ ތެރޭގަ. އެކަމު ކާކު އެ މަދު ބައެއް މިތިބީ މަސައްކަތް ކުރާ. އެ މަސައްކަތް ކުރާ މީހުން މަސައްކަތް ކުރިޔަސް ނުދޭ އެތައް ބަޔަކު މަސައްކަތް ކުރޭ. ކިޔަވައިގެން ތިބި މީހުން. އެ މީހުން މަސައްކަތް ކުރިޔަ ނުދޭން ވެސް. ހަމަ އެ މީހުން ތަނެއްގަ ގޮސް ދަރުސް ދީ ކަންތައްތައް ރަނގަޅު ކުރަން މީހުންނަށް ނަސޭހަތް ދީ މަސައްކަތް ކުރާރަން އެ އަންނަނީ އޭގެ ބަޔަކު. އައިސް ވަނީ ތިތާ ހަމަ ތިތާ މުޞްޙަފުތައް ހަމަ ބަރާބަރު ޞައްޙައޭ ހަމަ ކުރެވޭ ނަމާދު. މީނަ މި ކޮން މަތިން ﷲ ބާވާލެއްވި ރަސޫލެއްތަ މި ނަބިއްޔެއްތަ މި؟ މީނަ ކިހިނެއް ގޮތަށް ބުނެވޭނީ ﷲގެ ނަބިއްޔާގެ ޞަރީޙަ ޙަދީޘްތައް އޮއްވައި ތިތާ މުޞްޙަފުތައް ހެދޭނެ. އެކަލޭގެފާނު ތި ހަމަ އަޞްޙާބުބޭކަލުން ތި އެކަލޭގެފާނު ނަހީ ކުރެއްވިއޭ ތަނބުތަކުގެ ދެމެދުގެ ސަފު ހަދާން. އަދި އަޞްޙާބުބޭކަލުން ތި ވިދާޅުވެފަ ފައްސާ ދުރު ކުރެވޭ ތަނބުތަކުގަ ނަމާދު ކުރަން ތިބޭ މީހުން. ސަފުތައް އެ ތަން ކޮށްޕާ ދުރު ކުރެވޭ. ސަފުގެ މަޤްޞަދު އެބަ ގެއްލިގެން ދޭ ތަނބުގެ ދެމެދުގެ ސަފު ހެދީމަ. ސަފުތައް މި އޮންނަނީ ގުޅި ލާމެހިގެން ތިބެން އަންގަވާފަ އޮތީ. ސަފުތައް މެދު ކަނޑާލާފި މީހަކު، ސަފެއް މެދު ކަނޑާލާފި މީހަކު، ﷲ ރަޙްމަތުން މެދު ކަނޑާލައްވާނެ ކަމަށް ބަދުދުޢާ ކުރައްވާފަ ﷲގެ ނަބިއްޔާ ހުރީ. ސަފެއް މެދު ކަނޑާލާފި މީހާޔަށް ﷲގެ ރަޙްމަތް ކެނޑިގެން ދާނެ ކަމަށް. އެވަރަށް އެކަލޭގެފާނު އެހާ ވަރުގަދަ އެކަލޭގެފާނު ޙަދީޘްތައް އައިސް އެބަ ހުއްޓޭ ސަފުތަކާ ބެހޭގޮތުން. އެކަލޭގެފާނު މިންބަރުކޮޅަށް އަރުއްވައި ބައްލަވަނީ ސަފުތައް މެދުކެނޑިފަ ހުރިތޯ ސީދާތޯ ބައްލަވައި ސަފުތައް ދެމެދުން ހިންގަވާ އެބަ ހައްދަވާ. މީހަކު މިހެން ކުޑަކޮށް ބޭރަށް ނިކުމެލާ ހުއްޓަސް އޮތީ ވަޢީދުގެ ބަސްފުޅު އިއްވަވާފައި އޮތީ. އެހާ ވަރުގަދަ އެކަލޭގެފާނު ހިއްޕަވާފައި މައްސަލައެއް އަޅުގަނޑުމެން ދޯދިޔާކޮށް މިހެން ދުއްވާލަން ހެޔޮނުވާނެއްނު. މީހުނަށް ބުނެދޭ މީހުން ބުނެދީ ރަނގަޅަށް. މިސާލަކަށް އާއްމުން އަދި މިސާލަކަށް ކުޑަކޮށް ފަރުވާ އަދި ކުޑަކުރި ކަމުގަ ވިޔަސް ބުނެދޭ މީހާ ބުނެދީ ރަނގަޅަށް. ބުނެދޭ މީހާ ނުބައިކޮށް ބުނެދިނީމަ ދެން ކޮން ކާކު ދެން އިސްލާހު ވާނީ؟ އިސްލާހެއް ނުވާނެ މީހަކު އޭރަކަށް. އެ ގޮތަށް އަޅުގަނޑުމެން ވެސް އަމާނާތްތެރިވެ ޢިލްމަށް، ދެން އަޅުގަނޑު މި ޢިލްމުވެރިންނަށް އަޅުގަނޑު މި ގޮވާލި މި ކުޑަ ބަސްކޮޅު މި ފޯރުކޮށްލަދިނީ. ހަގީގަތުގަ ޢިލްމަށް އަމާނާތްތެރިވެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެންމެން މި ދުނިޔެ ދޫކޮށްފަ ދާން ޖެހޭނެ. މިކަމާ ބެހޭގޮތުން ވަރުގަދަ ސުވާލު އަންނާނެ ޢިލްމުވެރިންނާ. އާއްމުންނަށްވުރެ މާ ވަރުގަދަ ސުވާލު އަންނާނެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ މި ކުރިން އެޕިސޯޑުގަ މި ސުވާލާ ހަމަ ވަރަށް ގުޅޭ ސުވާލެއް ކުރެވިފައިވާ ސުވާލެއް. އެހެންނަމަވެސް މި ސުވާލު މިއޮތީ ކުޑަކޮށް ތަފާތުކޮށް. އެއީ، އަޅުގަނޑުގެ ސުވާލަކީ ބަނޑުބޮޑުވެފަ އިންކަން އެނގިހުރެ ކާވެނި ކޮށްފިއްޔާ އެ ކާވެނި އަލުން ޖެހޭނީ ވިހޭމަ އެ ކާވެނި ރޫޅާލާފަ ކާވެނި ކުރަންތޯ؟ ދެމީހުންނަށް ވެސް އިނގޭ އިނީ ބަލިވެކަން. މި ސުވާލަށް ޖަވާބެއް ލިބިދާނެތޯއޭ؟ އަދި ތީގަ ދެން، އަނެއް، ޢިލްމުވެރިންގެ ބަހުރު މިސާލަކަށް އޭނަޔަށް ބަލިވެ އިންކަން އެނގިއްޖިއްޔާ، އޭނަ މިހާރު ކުރީ ދުވަހު އަޅުގަނޑު ބަޔާން ނުކުރާ ތަންކޮޅެއް މީ. އާދެ، ސީދާ އޭނަޔަށްކަން ދެމީހުންނަށް އެބަ އިނގޭ މި ދެމީހުންގެ ދަރިއެއްކަން އެއީ. އެ މީހުން މިސާލަކަށް ސިއްރުން އެ މީހުން އެތަކަން ފާޅު ނުކޮށް އެ މީހުން އިނދެފިއްޔާ އަޅުގަނޑަށް ހަނދާން ވަނީ އިމާމް ޝާފިޢީގެފާނު އެ ކާވެނި ހުއްދަ ކުރައްވައޭ. އެ ކާވެނި ހުއްދަ ކުރައްވާފައި އޮތީ. އެކަމަކު އަސްލުގަ ބަނޑުބޮޑުކަން އެނގިއްޖިއްޔާ ދެމީހުން އިނދެގެން ނުވާނެ ނުވިހަނީހެއް. ނުވިހަނީހެއް އިނދެގެން ނުވާނެ. އެ ސަބަބަކީ މިސާލަކަށް އެ ފިރިހެން މީހާ އަދި އޭނާޔާ އެކަން ކޮށްފަ އޮތް ކަމުގަ ވިޔަސް އަދި އޭނާ ކިހިނެއް ޔަގީން ވަނީ އޭނާގެ ދަރިއެއްކަން އެ. އޭނާ ވެސް އޭނާ އެ މިސާލަކަށް އެ ގުޅުން އެ ހިންގީ ބަދުއަޚުލާގީ ގުޅުން އޭނާ އޮވެދާނެ އެތައް މީހަކާ ހިންގާފަ ވެސް. އެހެން ނުވާނެ. މިހާރު އެ އަންހެން ކުއްޖާ އޮވެދާނެ އެހެން މީހަކާ ވެސް ހަމަ އެ ގުޅުން ހިންގާފަ، އެހެން މީހެއްގެ ދަރިއަކަށް ވެސް ވުން އެކަށީގެން ވޭތާ އެބަ. ދެން މިސާލަކަށް މިއަދު ދެން ޑީއެންއޭ އަދި ތައާރަފްވެފަ އޮތް ކަމުގަ ވިޔަސް އެ ކާކު އޭތި ހަދާނީ މިސާލަކަށް އެ މަދު މީހެއްތަ އެ އަދި އެކަހަލަ ހާލަތެއްގަ އަމުދުން ވެސް ހަދާނެ މީހަކު. ބޭޒާރުތަ ވާނީ ވެސް. ފަޟީޙަތް ވާނީ ވެސް އިތުރަށް ބޮޑަށް. އެހެންމާ އެ ހާލަތަކު މީހަކު ޑީއެންއޭ ޓެސްޓެއް ނުވެސް ހަދާނެ. އެހެންވީމާ އެ ކޮންމެ ގޮތެއް ވެސް ވިހޭމާ އިންނަން ޖެހޭނީ. ދެން މިސާލަކަށް އެގޮތަށް ވަގު ވަގަށް މިހާރު ކާވެންޏަކީ އެއީ ތައާރަފްވާން ޖެހޭ އެއްޗެއް އަސްލު. މިހާރު ޙަދީޘްގަވެސް މި އޮންނަނީ أعلنوا بالنكاح، ކާވެނި އިޢުލާނު ކުރާށޭ. މީހުންނަށް އެނގެން ޖެހޭނެ ކާވެނި އެ ދެމީހުން ކޮށްފިކަން. ކާވެނި ކުރަން، ކާވެނި މި އޮންނަނީ މީހުންނަށް ފާޅުކޮށް. އެއީ އެވެސް މި ޒިނޭން ސަލާމަތްވުމަށް ރޭ. ވާހަކަ ދެން އެ އަންހެނަކާ ފިރިހެނަކާ އެއްތަންވެ އުޅޭ ކަމުގަ ވާނަމަ މީހުން ޝައްކު ކުރާނެތާ. އެކަމަކު ގިނަ ބަޔަކަށް އެއީ ދެމަފިރިންކަން އެނގުނީމަ ދެން ޝައްކެއް ނުކުރާނެ. އެމަ އެ ކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ ގިނަ ބަޔަކަށް އަންގާށޭ ދެމީހުން ކާވެނި ކުރިކަން. އެމަ ކާވެނި ސިއްރު ސިއްރުން އެ މީހުން މި ކުރީ އެ ބަނޑުބޮޑުކަން އެނގޭއިރު ވެސް އެ ވަގު ވަގަށް ކާވެނި މި ކޮށްލަނީ. އެމަ އެ އަސްލު ދީނީ ހޭލުންތެރިކަމެއް ވެސް ނެތީމަ ވާ ގޮތްގޮތް އެ ހުންނަނީ. އެ ކާވެނި ޞައްޙައެއް ނުވާނެ އަސްލު ހަގީގަތުގަ. އެ ކާވެނި ޞައްޙައެއް ނުވާނެ. އެ ވިހަންދެން މަޑުކުރަން ޖެހޭނީ. ވިހަންދެން މަޑުކުރަން ޖެހޭނީ. ދެން މިސާލަކަށް އެގޮތަށް ކާވެނި ކޮށްފަ އޮވެއްޖިއްޔާ އޭގެ ރައްކާތެރި ގޮތަކީ ހަމަ ކާވެނި ރޫޅާލާފަ ނުވަތަ ވަރިކޮށްފަ އަލުން ކާވެނި ކުރުން ޞައްޙަ ކާވެނި. އެ ދެމީހުން އިޞްލާޙުވާން ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ތިބީ ފާފައެއްގެ މަތީގަ އެމީހުން ގޮތަށް ބަނޑުބޮޑުއިރު ކާވެނި ކޮށްގެން އެ ތިބީ. އެހެންމާ އެ ކާވެނި ރޫޅާލާފަ އަލުން އޭނާ ކާވެނި ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް، ރައްކާތެރި ގޮތަކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މަރުވިއިރުން އެ މީހާގެ ދަރަންޏެއް އޮވޭތޯ އިޢުލާން ކުރުމުން ވެސް، މިސާލަކަށް އެ އިޢުލާން ދަރަނި ދިން ފަރާތަށް ނުލިބޭ ހާލަތުގަ، މި ހާލަތުގަ ދެން ކިހިނެއްތޯއޭ ވާނީ؟ އެ މަރުވި މީހާޔަށް އޭގެ އެއްވެސް މާފެއް އޮންނާނެތޯއޭ؟ މިގޮތަށް ސުވާލު ކުރަނީ. އަދި މިހާރު އޭނާއަށް ނުފޯރާވެސް ހުރެދާނެ. މިހާރު އެހެންވެގެން މި އޮންނަނީ ދަރަންޏެއް، ވަޞިއްޔަތެއް އޮތްނަމަ މީހަކު ބަލިވާއިރު އެއްރޭވެސް ހޭދަ ނުކުރާށޭ އެ ނުލިޔެ ރަސޫލު ޙަދީޘް ކުރައްވަނީ. އެ ބަލިވާ މީހާ އޭނާ ލިޔެފަ ބާއްވަން ޖެހޭނެ. ވަޞިއްޔަތެއް ކުރަންޏާ ނުވަތަ ދަރަންޏެއް އޮތް ކަމުގަ ވާނަމަ އޭތި ލިޔަން ޖެހޭނެ އޭނާ. ތިމަންނަ މިވެނި މީހަކަށް ދޭން ޖެހޭ ދަރަންޏެއް، މިވެނި މީހަކަށް އަދާކުރަން ޖެހޭ ދަރަންޏެއް އޮންނާނެ. ތިމަންނަ ވަޞިއްޔަތެއް ކުރަން ބޭނުމޭ، ތިމަންނަގެ މުދާގެ މިވެނި ވަރެއް މިވެނި ފަރާތަކަށް ދޭން. އެގޮތަށް ވަޞިއްޔަތެއް ކުރަން އޮވެއްޖެ ކަމުގަ ވާނަމަ، ބަލިވެ އެނދުމައްޗަށް އަރާފަ އެއްރޭ ވެސް ވިޔަ ނުދޭށޭ އެ ކަންތައް ނުކޮށް. އެގޮތަށް އެ އިރުޝާދު ދެއްވާފަ މިއޮތީ. މިސާލަކަށް އޭނާ ދަރަންޏެއް ނަގާފަ އޭނާ ނެތް އެކަން ރައްކާތެރިވެފަ. އެހެންމަ ކިހިނެއް ދެން އޭނާގެ ބޮލުގެ ޒިންމާ ފިލާނީ؟ އެހެންމަ މިސާލަކަށް އަދި އިޢުލާނު ކުރި ކަމުގަ ވިޔަސް އެ މީހާޔާ ހަމަ އެ ނުފޯރާވެސް ހުރެދާނެ. ރޭޑިއޯލުން މި ދެ ފަހަރަކު މި އިޢުލާނު މި ގޮވާލަނީ. އާދެ، މިހާރު ގިނަ ފަހަރަކަށް ރޭޑިއޯލުން އެކަނި ކަންނޭނގެ ދޯ ގޮވަނީ ވެސް. ރޭޑިއޯލުން ދެން މިހާރު ފޭސްބުކް ފޭސްބުކް ވެސް ޖަހާލާ މިހާރު. ދެން ފޭސްބުކް ވެސް ހުރިހާ އެންމެނެއް ނުވަންނާނެތާ. ވަކި އުމުރު ފުރާއެއްގެ މީހުން މި ވަންނަނީ ވެސް ގިނަ، ވަކި އުމުރު ފުރާއެއްގެ މީހުން ވެސް ވަދޭ ފޭސްބުކަކަށް. އެހެންމަ އެމީހުންނަށް ކިހިނެއް ފޯރާނީ؟ ރޭޑިއޯލުން ވެސް އެއްފަހަރު ދެފަހަރު މި ގޮވާލަނީ، މިވެނި މީހެއް މަރުވެއްޖެ އޭނާ ދަރަންޏެއް ނުވަތަ ވަޞިއްޔަތެއް އޮތްކަމުގަ ވާނަމަ އެ ނަންބަރަކަށް ގުޅާނެ ކެތި ކުރާނެ. އަނެއްކާ އެއްފަހަރު ދެފަހަރު ގުޅާލާއިރަކު ދެން އޭނާއަކަށް ނަންބަރެއް ހަނދާނެއް ވެސް ނުހުންނާނެ. އެ ބުނާ ނަންބަރެއް ވެސް. އެ ގޮތަށް މި އިންނަނީ. އެހެންވީމަ އެއަކުން އަދި އަޅުގަނޑެއް ނުދެކެން އޭނާގެ ޒިންމާ ފިލާގެން ހިނގާދާނެ ކަމަކަށް އެ ގޮތަށް އަނެކެތި ގޮވާލުމަކުންނެއް. އެއީ މިސާލަކަށް އެ ދަރަނި ލިބެން ޖެހޭ ފަރާތުން އޭނާ ހުރެދާނެ އެ ގޮތަށް އަޅާވެސް ނުލާ އެކަމަށް. އެ ގޮތަށް ވާހަކަޔަކީ އޭނާ މިހާރު އޭނާގެ ޒިންމާއެއްތާ އޭނާ ލިޔެފަ އޮތުން އެއީ. ލިޔެފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ދަރަނި އަދާ ކޮށްދޭން ޖެހޭ ފަރާތްތަކަށް ނުވަތަ އޭނާގެ ވާރުތަ މުދަލެއް ހުރި ކަމުގަ ވާނަމަ، އެ މުދަލުން އެ އަދާ ކޮށްދޭން އެ ގާތްތިމާގެ މީހުންނަށް އެނގޭނެ އޭނާ ލިޔެފަ އޮތިއްޔާތާ. މިހާރު އެ މަރުވާއިރުގަ ފުރަތަމަ އޭނާ ދޫކޮށްފަދާ މުދަލުން ﷲއާ ގުޅުން ހުރި ހައްގުތައް ފުރަތަމަ އަދާކުރަން މި ޖެހެނީ. ދެން އެއަށްފަހުގަ އޭނާގެ ދަރަނިތައް އަދާކުރަން މި ޖެހެނީ. އެހެންމާ އެ ދަރަނިތައް އަދާކުރަން އެނގޭނީ އޭނާ ލިޔެފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ. ނުލިޔެ އޮވެއްޖެ ކިހިނެއް އެނގޭނީ؟ އެހެން އަދި އެއްފަހަރު ދެފަހަރު ގޮވާލުމަކުން އެ ދޭންޖެހޭ މީހުންނަކާ ހަމައަކަށް އަދި ނުފޯރާނެ. މިހާރު ރޭޑިއޯ އަޑުއަހާ މީހަކު ވެސް ނޫޅޭ. އެހެންވީމާ އެ ދެން އަނެއްކާ ފޭސްބުކްގަ އަދި ޖަހާލުމަކުން ވެސް މި ހުރިހާ އެންމެންނަކަށް އެ ޚަބަރެއް ނުވެއްދާނެ. އެހެންމާ އަދި އެ ގޮތަކުން ޒިންމާއެއް ނުދާނެ. ފިލާގެންނެއް. ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. ދެންމެ ސުވާލަކީ، ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ޤިޔާމަތް ދުވަހު އެންމެ ފުރަތަމަ ވެސް ސުވާލު ކުރެވޭނީ ނަމާދާ ބެހޭ ގޮތުންނޭ. އެމީހެއްގެ ނަމާދު ރަނގަޅުވެއްޖިއްޔާ ދެން ހުރި ކަންކަން ރަނގަޅުވާނެ ކަމަށް. މިހެން މިކަން އޮންނަ އިރުގަ ހަމަ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ތައުޙީދުގެ ކަލިމަފުޅު، لا إله إلا الله، މި ކަލިމަ އިޚްލާޞްތެރިކަމާއެކު ކިޔާފި މީހަކު ސުވަރުގެ ވައްދަވާނެ. ވީމާ އަޅުގަނޑު ސުވާލަކީ، ނަމާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވޮޑިގެންވާ އަޅުކަމަށް ވާއިރު، ނަމާދު ނުކުރާ މީހަކު އެ ކަލިމަފުޅު ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ކީކަމަށް ވާނެތޯއޭ؟ އަދި ނަމާދު ނުކުރިޔަސް ހަމައެކަނި لا إله إلا الله މި ކަލިމަފުޅު ކިޔައިގެން އެމީހަކު ﷲގެ ޢަޒާބުން މިންޖުވާނެތޯއޭ؟ މިހާރު ތި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ޖެހެނީ ޖަމާކުރާށޭ. އަޅުގަނޑުމެންނަށް ދެން އެއްރެއަކުން މި އެއް ސުވާލުގެ ޖަވާބަކުން އަޅުގަނޑުމެންނަކަށް ތި ހުރިހާ އެއްޗެއް ނުވެސް ކިޔައިދެވޭނެ. އަޅުގަނޑުމެން އޮންނާނެ މިހާރު މި ތައުޙީދުގެ ސިލްސިލާކޮށް މިގެންދާ ދަރުސްތަކުގަ އޮންނާނެ شروط لا إله إلا الله، لا إله إلا الله ގެ ޝަރުޠުތައް އޮންނާނެ ބަޔާންކޮށްފަ. އެ ޝަރުޠުތައް އަޑު އައްސަވާލައްވާ ހުރިހާ ބޭފުޅުން. އެ އަޑު އައްސަވާލެއްވީމަ، އެ އެނގިވަޑައިގަންނަވާނެ އޭރަށް މި ކަންތައް ބަހައްޓަން ޖެހެނީ މި ގޮތަށްކަން. މި ގޮތަށް ބެހެއްޓީމަކަން މި ކަލިމަފުޅުގެ ޒަރީޢާ ސުވަރުގެ މި ވަންނަނީ. އާދެ، އެ މި ކުޑަކުޑަ ވަގުތުކޮޅަކުން އަޅުގަނޑުމެންނަކަށް ބަޔާން ކޮށްލެވޭނެ ވާހަކަތަކެއް ނޫން. އެ އަޅުގަނޑުމެން ޝަރުޠުތައް ވެސް އެތައް ދަރުސަކުން އަޅުގަނޑުމެން ބަޔާން ކުރީ. އެ ޝަރުޠުތައް، ހަތް ޝަރުޠު. لا إله إلا الله ގެ ހަތް ޝަރުޠު ދަލީލުތަކާ އެއްކޮށް އޮންނާނެ ބަޔާންކޮށްފަ. އެހެންވީމާ ހުރިހާ ބޭފުޅުން އަޑު އައްސަވާލައްވާ އެ ޝަރުޠުތައް. އެ ޝަރުޠުތައް އައްސަވާލެއްވީމާ އެނގޭނެ މި ނަމާދު ވެސް މިއަށް ވަންނަކަން. ނަމާދު ވެސް ވަންނާނެ އޭގެ ތެރެއަށް. ތައުޙީދުގެ މަތީގެ ފުރިހަމަ ހުރީމަ ނަމާދު ވެސް ވަންނާނެ. އޭރު ނަމާދާ ޝިރުކާ ދޭތެރޭގަ މިހާރު ޙަދީޘްގަ ވެސް އެބައޮވޭ، މީހާ ޝިރުކާ ދޭތެރޭގަ އޮތް ހުރަހަކީ ވެސް ނަމާދޭ. ނަމާދު އަޅާފިއްޔާ ޝިރުކަށް ވަދެފަ މީހާ، އޭގެ މާނަޔަކީ ތައުޙީދުން އެއްކިބާވެއްޖެ އޭނާ. އެހެންވީމަ لا إله إلا الله ނުކިޔުނުތާ އިޚްލާޞްތެރިކަމާއެކު ކުރިން އޭނާއަކަށް. ނަމާދު އަޅާފިއްޔަކާއޭ. އެ ހުރިހާ އެއްޗެއް ހުރި ގުޅިލާމެހިފަ ހުރި އެއްޗިތަކުގެ މައުލޫމާތު ދިރާސާ ކޮށްލީމަ އަޅުގަނޑުމެންނަށް އެނގޭނީ މިހާރު މި ދީނަކީ 23 އަހަރުން ﷲ ބާވާލެއްވި ދީނެއް މި ދީނަކީ. އެހެންވީމާ މި ކުޑަކުޑަ ވަގުތުކޮޅަކުން މީހާއަކަށް އޮޅުމަކުން ނުފިލާ އަޅުގަނޑުމެން ދުނިޔަވީ އެއްޗެއް ހާސިލު ކުރުމަށްޓަކާ ކިހާ ވަގުތެއް އެބަ ހޭދަކުރޭ. ޑޮކްޓަރަކަށް ވުމަށްޓަކާ ކިހާ ވަގުތެއް ހޭދަކުރޭ އެބަ. އިންޖިނިއަރަކަށް ވުމަށްޓަކާ ކިހާ ވަގުތެއް އެބަ ހޭދަކުރޭ. އޭރުން އަދި މަޤްޞަދަކާ ހަމަ ކިރިޔާ މި ވާސިލު ވެވެނީ. ދެން މުސްލިމަކަށް ވުމަށްޓަކާ އަޅުގަނޑު ވަގުތުކޮޅެއް ހޭދަ ނުކުރަންވީ ކީއްވެގެން؟ 23 އަހަރުން ﷲ ބާވާލެއްވި ޢިލްމެއް މި ޢިލްމަކީ، މީގެ ބައިވަރު ކަންތައް އެއް ކަންތައް އަނެއް ކަންތަކާ ގުޅި ލާމެހިފަ މިހިރީ. މި ކަންތައްތައް އަޅުގަނޑުމެން ދަސްކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ދީނަކަށް ނޫޅެވޭ ނަމަ މިހެން އުޅެލާފަ ސުވަރުގެ ވަންނަންތަ މި ތިބި ނިންމައިގެން. އެހެން ކިހިނެއް ވަންނާނީ؟ އެހެން ނުވަދެވޭނެ ނޫން. ދުނިޔަވީ ކަމެއް ވެސް އަޅުގަނޑުމެން ހާސިލުވަނީ ލައްކަ ބުރަ މަސައްކަތް ކޮށްގެން، ދުނިޔަވީ މަޤްޞަދަކާ ހަމައަކަށް ރަނގަޅު ވަޒީފާއަކަށް ހަމައަކަށް މި ވާސިލު ވެވެނީ. އެތައް މަސައްކަތެއް ކޮށްގެން. ދެން އަދި އޮން އަގުބޮޑު ސުވަރުގެ ތާނގާ ސާކޮޅު ބައިންދާނެ ލިބޭ ތަންކޮޅުސް ދުނިޔޭގަ ވާ އެއްޗަކަށް ވުރެ ހެޔޮކަން ބޮޑު. ދުނިޔެއާ އުޑުތަކާ ހުރިހާ ތަނެއް އެއްކޮށްލީމަ އެތަނުގެ ފުޅާމިނަކަށް ނާރާ އަދި ސުވަރުގޭގެ. އެ ތަން ކިހިނެއް ހާސިލުވާނެ އަދި އަޅުގަނޑުމެން ހަމަ މުސްލިމެކޭ އަދި ބުނެލައިގެން ހަމަ. އެއްޗެއް އަޅުގަނޑުމެން ނޫނގެނީ. ދީނާ ބެހޭ ގޮތުން. ﷲ ބޮޑު ޢިލްމެއް ބާވާލައްވާ މިއޮތީ އިސްލާމް ދީނާ ގުޅިގެން. ﷲގެ ނަބިއްޔާގެ މައްޗަށް 23 އަހަރުން މި ދީން ފުރިހަމަ ކޮށްދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހާ ޢިލްމެއް ހުންނާނެ މީގަ؟ މީ ޗީތައް ނޫޅޭ މީހަކު އުނގެނޭކަށް، އެނގޭކަށް މީން ކަމެއް ސަލާމަތްކަން ހޯދަން ހަމަ އަލިފާނާ ދިމާއަށް ދާން ހަމަ މި ތިބީ ނިންމައިގެން، ހިތުން ކަށަވަރު ކޮށްލައިގެން މި ތިބެނީ ސުވަރުގެއަށް ދާނީ ތިމަންނަ. އެކަމަކު މިހެން ތިބެގެން ދާނީ އޮން ގަދަ ގަދަ ހޫނު އަލިފާނަށް ހަމަ ދާނީ. ސުވަރުގެއަށް ވަދެވޭނީ ހަމަ މީގެ މައުލޫމާތު އުނގެނި އެއާ އެއްގޮތަށް ޢަމަލު ކޮށްގެން ނޫނެކަ ސުވަރުގެއަކަށް ނުވަދެވޭނެ. މި ދީނަށްޓަކާ ގިނަ ޢަމަލުތަކެއް ކުރަން ޖެހޭނެ، ޤުރުބާނީތަކެއް ދޭން ޖެހޭނެ. އެހެން ނޫނެކަ އަބަދުގެ ޙަޔާތުގެ ނެތް ކާމިޔާބެއް. އެ އަބަދުގެ ޙަޔާތް އެއީ. އުޚްރަވީ ޙަޔާތް. އާދެ. ޝޭޚް، މިރޭގެ ދެން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ކައިރި ވަމުން އަންނާތީ މިރޭގެ ފަހު ސުވާލު އަޅުން ކޮށްލާނަން. އަދިވެސް ބައެއް ސުވާލުތައް އެބަ ހުރި. ދެން އަންނަ ޕްރޮގްރާމްގެ އިންޝާﷲ އެ ސުވާލުތަކަށް އަޅުގަނޑު ހުށަހަޅާދާނަން އިންޝާﷲ. މި ސުވާލުގެ މިއޮތީ މިހާރަކަށް އައިސް ސޯޝަލް މީޑިއާގަ ދިވެހިންގެ ތެރޭގަ ބައެއް ދިވެހިން ދައްކަމުންދާ ވާހަކަޔަކީ، ޚިތާނު ކުރުން އެއީ ކީރިތި ޤުރުއާނުގަ އަންގަވާފައިވާ ކަމެއް ނޫން ކަމަށޭ. އަދި އެއީ ޚިތާނު ކުރުމުން ފިރިހެނާގެ ޖިންސީ ބަލިކަށިކަން ދަށްވާ ކަމެއް ކަމަށްވެސް އެމީހުން މީހުންނަށް ވިސްނާދެމުންނޭ ދަނީ. މިކަމުގަ ދީނުގަ އަންގަވާފައިވާ ގޮތް ވަރަށް ތަފްޞީލާއެކު ސާފުކޮށްދިނުން އެދެމެ. އާދެ، ޤުރުއާނަކު ނެތް ގެފުޅު ވަށައިގެން ހަތްބުރު ޖަހާކަށް ވެސް ޠަވާފުގައި. وليطوفوا بالبيت العتيق. ގެފުޅު ވަށައިގެން ޠަވާފު ކުރާށޭ އަންގަވާފަ، ހަތްބުރު ޖަހާކަށް ނެތް އަންގަވާފަ. އަޅުގަނޑުމެން ހަތްބުރު ޖަހަން މި ދަސްކުރީ ކޯންޗަކުން؟ ސުންނަތުން. ހަމަ އެފަދައިން ޤުރުއާނުގަ އޮތީ ތިޔަބައިމީހުން ނަމާދުތައް ކުރާށޭ. ކިތައް ނަމާދު ކަމެއް ކުރާނީ؟ ޤުރުއާނަކު ނެތް. ނަމާދުގެ ރަކުޢަތްތަކުގެ އަދަދެއް ނެތް ޤުރުއާނަކު. ނަމާދުގަ ކިޔަން ޖެހޭ އެއްޗިތަކެއް ވެސް ނެތް. އެ ކަންތައް އަޅުގަނޑު ދަސްކުރީ ކޯންޗަކުން؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުން. ޒަކާތް ދޭން އަންގަވާފަ އޮތީ. ޒަކާތް ދޭނެ މުދަލުގެ ބާވަތްތަކެއް، ޒަކާތް ދޭން ޖެހޭ ނިޞާބެއް، މިންވަރެއް އެއްޗެއް ނެތް ޤުރުއާނަކު. އެކަންތައް އަޅުގަނޑު ދަސްކުރީ ކޯންޗަކުން؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން. އެމަ ކީރިތި ޤުރުއާނުގަ ނެތް އެތައް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އަދި އިތުރު މަޞްދަރަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެބަ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތް. އެ ސުންނަތަށް ތަބާވާން އޮތީ ޤުރުއާނުގަ އިޖުމާލުކޮށް ﷲ އަންގަވާފަ. من يطع الرسول فقد أطاع الله. ރަސޫލާ ކިޔަމަންތެރިވެއްޖެ މީހާ ﷲ އަށް ކިޔަމަންތެރިވެއްޖެ. وما آتاكم الرسول فخذوه. ރަސޫލާ ތިޔަބައިމީހުން ގާތަށް ގެނެސްދެއްވި ހުރިހާ ކަމެއްގަ ތިޔަބައިމީހުން ހިފާށޭ. وما نهاكم عنه فانتهوا. އަދި އެކަލޭގެފާނު މަނާ ކުރެއްވި ހުރިހާ ކަމަކުން ތިޔަބައިމީހުން ދުރު އެއްފަރާތްވާށޭ. އޮތީ އަންގަވާފަ. وما ينطق عن الهوى إن هو إلا وحي يوحى. އޮތީ އަންގަވާފަ. އެކަލޭގެފާނު އަމިއްލަފުޅަކަށް އެއްވެސް އެއްޗެއް ދީނާ ބެހޭ ގޮތަކުން ވިދާޅެއް ނުވާނެ. އެއީ އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލޭ ވަޙީ ކަމުގަ މެނުވީ ނުވޭ. ﷲ އޮތީ އަންގަވާފަ އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވާން. އެމަ ސުންނަތުގައި އޮތީ ޚިތާނު ކުރަން އަންގަވާފަ. ދެން ތިތާނގައި ދެން ޖިންސީ ބާރު ދަށްވުމާ ކަންތައް. ޖިންސީ ބާރު ދަށްވާ ކަމެއް ކަމުގަ ވާ ނަމަ ކީއްވެ މިއަދު ކާފަރުން ކަންތައް އެ ކުރަނީ؟ މިއަދު ކާފަރުންނަށް މަދެއް ނޫނޭ ޚިތާނު ކުރާ. ކްރިސްޓިއަނުން މި ޔޫރަޕް މީހުންތައް ބައިވަރު އެތިބެ ކުރަނީ ޚިތާނު. އެމީހުން އޭގެ ފައިދާތައް އެނގުނީމަ މުސްލިމަކު ނުވާނު ތިކަހަލަ ވާހަކައެއް ދައްކާކަށް. އޭގެ ހަންކޮޅުގެ ދަށުގައި އެތައް ބައިވަރު ޖަރާސީމެއް އެބަ އުފެދޭ، އޭގެ ސަބަބުން އެތައް ބައްޔަކަށް އެބަ ވާރުތަ ކުރޭ އެބަ. އެކަމަކު އެކަންތައް ކަނޑާލީމަ ސިއްހީ ގޮތުން ވެސް އެތައް ބައިވަރު ފައިދާއެއް ވެސް އެބަ ނިކުމޭ. އަދި ޖިންސީ ގޮތުން ހަގީގީ އަރާމުކަން ވެސް އެ ލިބިގެން އެދަނީ އެ ހަންކޮޅު ކަނޑާލީމަކަން އެބަ އެނގޭ. އެންމެން އެބައޮތީ ސާބިތުކޮށްދީފަ، މި ދީނީ ގޮތުން ކޮންމެހެން ސާބިތުކޮށްދޭކަށް ނުވެސް ޖެހޭ. ޑޮކްޓަރުންތައް ވެސް އޮތީ ސާބިތުކޮށްދީފަ އެކަންތައް. އެ ހަންކޮޅު ކަނޑާލީމަކަން އެ ޖިންސީ ފުރިހަމަ އިހުސާސް ފިރިހެނާޔަށް އެ ކުރަނީ އެ ހަންކޮޅު ކަނޑާލީމަކަން. ހަންކޮޅު އިނީމަކާ ނުކުރޭ ފުރިހަމަ އިހުސާސެއް. ޖިންސީ ފުރިހަމަ އިހުސާސެއް ނުކުރޭ. ހަންކޮޅު އިނީމަ ކިހިނެއް ކުރާނީ؟ އެ ހަގީގަތުގަ އެ ފިރިހެނާގެ ގުނަވަނުގެ އިންނަ އޮމާ މަސް އެ ތަންކޮޅެއް އިންނަނީ ނިވާވެފަ އެ ހަންކޮޅުގެ ސަބަބުން. އެއީ އެ ހައްސާސީ ތަންކޮޅަކީ އަސްލު ފިރިހެނާގެ ގުނަވަނުގެ. އެ ތަންކޮޅެއް އިންނަނީ ނިވާވެފަ އެ ހަންކޮޅު، އެ ހަންކޮޅު ކަނޑާލީމަ އެ ތަންކޮޅު ކަޝްފުވެގެން އެ ދަނީ. އެ ތަންކޮޅު ކަޝްފުވީމަތާ އެ ކަމުގެ އިހުސާސް ބޮޑަށް ވެގެން ދާނީ. އެމަ ތި ދެއްކި ވާހަކަ މުޅިން ޚިލާފު. މުޅި ދުނިޔޭގެ ހުރިހާ ޑޮކްޓަރުންތައް ވެސް ހަމަ ގަބޫލު ކުރާ ހަގީގަތެއް އެއީ. އެކަން ގަބޫލު ކުރާތީވެ މިއަދު ކާފަރުން ވެސް މަދެއް ނޫން، ޚިތާނު ކުރާ ކާފަރުންނެއް ވެސް. އެހެންވީމާ އެއީ ސިއްހީ ގޮތުން ވެސް އެތައް ފައިދާއެއް ހުރި ކަމެއް، އަދި ދުނިޔަވީ ގޮތުން ވެސް އެތައް ފައިދާއެއް ހުރި ކަމެއް އެއީ ޚިތާނު ކުރީމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ގެއްލުން ހުރި ކަމަކަށް އަންގަވާފައެއް ނީންނާނެ. އަދި ގެއްލުން ހުރި ކަމެއް ކަމުގަ ވަންޏާ މި ދީން މަނާ ނުކުރައްވައެއް ވެސް ނެތް. ގެއްލުން ހުރި ހުރިހާ ކަމެއް ދީނީ ގޮތުން ހުރި މަނާ ކުރައްވާފަ، ފައިދާ ހުރި ކަމަކަށް އިރުޝާދު ނުދެއްވައެއް ވެސް ނެތް. އެމަ އެ ދީން އަޅުގަނޑުމެންނަށް ކަމަކަށް އަމުރު ކުރައްވާފަ ހުރެއްޖެ ލޯ މަރާފަ އެކަމުގަ ހިފަންވީ. އެއީ ހެއްދެވި ފަރާތުން އޮތީ އަންގަވާފަ، ހެއްދެވި ފަރާތަށް ހުރިހާ ކަމެއް ބޮޑަށް އެނގިވޮޑިގަންނަވާނީ. އެއީ އެ ފަރާތުން އިންސާނާ ހައްދަވާފަ މި ހުރި އެ ހުރިހާ ގުނަވަންތައް ތަރުތީބު ކުރައްވާ، ހުރިހާ ކަމެއް ކުރައްވާ އޮތީ އެ ފަރާތް. އެ ފަރާތަށް އެ ހުރިހާ ކަމެއް އެނގިވޮޑިގަންނަވާނީ. އެ ފަރާތުން އަންގަވާފަވާ އެންގެވުންތައް އަޅުގަނޑުމެން ނުޖެހޭ ކޮންމެހެން ވިސްނާކަށް ވެސް އެކަން ކުރީމަ ނިމުނީއޭ. އޭގެ ހުންނާނީ ފައިދާ ޔަގީނުން ވެސް. والله أعلم. އާދެ. އާދެ، މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު ޖެހިފަ އޮތުމާއެކު ޕްރޮގްރާމް މިރޭ މި ނިންމާލަނީ. ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަކަށް މިރޭ ވެސް ހަމަ ޝޭޚް ވަރަށް ތަފްޞީލްކޮށް ވެސް ޖަވާބު އަރުވާފި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، ދީނުގަ އަޅުގަނޑުމެންނަށް މި ސުވާލު އުފެދޭ ކަންކަމާ ބެހޭގޮތުން އަބަދުވެސް ސުވާލުކޮށް އެކަންކަން އަހާ އޮޅުންފިލުވާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.